އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމާއެކު ބައްދަލުކޮށްލީ އަޅުގަނޑު ނިޝާން މުޙައްމަދު ދީދީ. ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމް އަޅުމެން ޚާއްޞަކޮށްލުމަށް ހަމަޖެހިފައިވަނީ މާލޭގަ މަގުމަތިވެފައިވާ މީހުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް ސަރުކާރުން ކުރަމުންދާ މަސައްކަތްތަކާ ގުޅޭގޮތުން. އަޅުމެން މިކަމާ ގުޅޭގޮތުން އިތުރު މައުލޫމާތު ގެނެސްދޭނީ އާދައިގެ މަތިން ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު. ފަތަހަ މޯލް، މާވެޔޮ މަގު. ފޯން 3336609. އެ ޖައުފަރުގެ އޮތީ ނާފިޒުގެ ޕެކެޓުގެ އިސްކަން ހުޅުވާފަ. ގޮމަ ބޯން ހުރި ޕެކެޓުގެ އިސްކަން ހުޅުވާފަ. އަދި ވަހިއްތަމެންގެ އޮތީ ދެމަންޖެ ބޯން ހުރި ޕެކެޓުގެ އިސްކަން ހުޅުވާފަ. އަހަރުމެންގެ އޮތީ ރޫޔާ ބޯން ހުރި ޕެކެޓުގެ އިސްކަން ހުޅުވާފަ. ދެން ކޮބާ މަގޭ ޕެކެޓު؟ އިންޑޯ މިލްކް ޕެކެޓެއް ބައްލަވައިގަނެގެން 1000 ރުފިޔާގެ ފައިސާ އިނާމު ލިބުމުގެ ފުރުސަތު. މި ޕްރޮމޯޝަން ކުރިއަށްދާނީ 1 އޮގަސްޓު 31 ޖެނުއަރީ 2021ގެ ނިޔަލަށް. އަވަހަށް އިނާމު ލިބިގަތުމަށްޓަކާ ޕެކެޓް ހިއްޕަވައިގެން އެމްޔޫ ސްޓޯރަށް ވަޑައިގަންނަވާ. އާންމު ދިރިއުޅުމަށް ބޭނުންވާ ގިނަ ތަކެތި އެއްތާކުން ހޯއްދެވުމަށް ފަތަހަ ހިޔާރުކުރައްވާ. ތަފާތު ވައްތަރުގެ ބަދިގެ ސާމާނު. ދިވެހި އުފެއްދުންތައް. އާންމު ދިރިއުޅުމަށް ބޭނުންވާ ތަކެތި. އެކި ސައިޒުގެ ކެރަމް ބޯޑް، އަލަށް ތައާރަފްކުރާ ހަމީހުންނަށް ކުޅެވޭ ހެކްސަގަން ޑިޒައިންގެ ކެރަމް ބޯޑް. ފޮތިބަޔާ ބޮޑު ފޮތި ހިލޭ. ނެތް އެއްޗެއް ނެތް. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުމެން ފަށަމުން ވެސް ފާހަގަކޮށްލި ގޮތަށް ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމް އަޅުމެން ޚާއްޞަކޮށްލާފަ މިވަނީ މާލޭގަ މަގުމަތިވެފަވާ މީހުންނަށް އެހީތެރިވެ ދިނުމަށްޓަކާ، އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް ސަރުކާރުން ކުރަމުންދާ މަސައްކަތްތަކާ ގުޅޭގޮތުން. މިކަމާ ގުޅޭގޮތުން އަޅުމެންނަށް ޕްރޮގްރާމްގެ މައުލޫމާތު ހިއްސާކޮށްލުމަށްޓަކާ މިވަގުތު ދެ ބޭފުޅަކު އެބަ ތިއްބެވި. އަޅުމެންނާ އެންމެ ގާތުން މިއިންނެވީ ޖެންޑަ މިނިސްޓްރީގެ ޑެޕިއުޓީ މިނިސްޓަރ ފާތިމަތު ޔުމްނާ. ދެން މިއިންނެވީ މާލެ ސިޓީ ކައުންސިލްގެ ސެކްރެޓަރީ ޖެނެރަލް އަޙްމަދު ޝަރީފް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ދެ ބޭފުޅުންނަށް ވެސް. އަޅުގަނޑު ހަމަ ފުރަތަމަ ސުވާލެއް ގޮތުން ވެސް އަހާލާ ހިތްވޭ، މި މާލޭގަ މަގުމަތިވެފަވާ މީހުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ޕްރޮގްރާމެއް ޖެންޑަ މިނިސްޓްރީން މިވަނީ ކަމާ ގުޅުންހުރި ފަރާތްތަކާއެކު ފަށާފަ. ދެން އޭގެ ކުރިން ވެސް އަޅުމެންނަށް ކޮވިޑް 19ގެ ތެރޭގަ ވެސް ފެނިގެން ދިޔަ، މި އެހީތެރިކަން ފޯރުކޮށްދެމުން، މި އެހީތެރިކަން ބޭނުންވެފަވާ ފަރާތްތަކަށް އެފަދަ ރައްކާތެރިކަމުގެ ގޮތުން ތިބޭފުޅުން ޚާއްޞަ ޕްރޮގްރާމެއް ހިންގިތަން. ކޮބައިތޯ މިފަހަރު މި ހިންގަނީ، މި ކޮން ގޮތަކަށް ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއްތޯ އަދި މީގެ މަޤްޞަދަކީ ކޮބައިތޯ އަދި މި ކޮންކޮން ކަންތައްތަކެއްތޯ ކޮން ގޮތަކަށްތޯ މި ޕްރޮގްރާމް ކުރިއަށް ދާނީ؟ ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. މި ތި ވިދާޅުވިހެން އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަމުން މި ދަނީ މުޖްތަމަޢުގަ ހާއްސަ އެހީތެރިކަމެއް ބޭނުންވާ ފަރާތްތަކަށް އެ ބޭނުންވާ އިޖްތިމާޢީ ރައްކާތެރިކަން ކަށަވަރުކޮށްދިނުމަށް އަދި އިޖްތިމާޢީ އެހީތެރިކަން އެ ފަރާތްތަކަށް ފޯރުކޮށްދިނުން. މިނިސްޓްރީ އޮފް ޖެންޑަރ، ފެމިލީ އެންޑް ސޯޝަލް ސަރވިސަސުން މި ފުރަތަމަ ފަހަރެއް ނޫން އަޅުގަނޑުމެން މި މަސައްކަތް ހަމަ ކުރިޔަށް ކުރަމުން އެބަ ގެންދަން. މި ކޮވިޑްގެ ހާލަތުގަ މާލެ ސަރަހައްދު ފުރަބަންދުގެ ހާލަތަށް ގެނައުމާ ގުޅިގެން ވެސް އަޅުގަނޑުމެންނަށް ފުދޭވަރަކަށް އޭރުގަ މާލެ ސަރަހައްދުން ނޫނިއްޔާ މާލެ ތެރެއިން ހަމަގައިމުވެސް މީހުން ފެނިގެނެއް ނުދާނެ، ބޯހިޔާވަހިކަމެއް ނެތި ނޫނިއްޔާ ކާބޯތަކެތި ނުލިބި، އެކަމަށް އަޅުގަނޑުމެންނަށް ފުދޭވަރަކަށް މަސައްކަތް ކުރެވުނު. އެ ފަރާތްތަކަށް ބޭނުންވި އެހީތެރިކަން ފޯރުކޮށްދެވުނު. އެ ފަރާތްތަކަށް ވަގުތީ ބޯހިޔާވަހިކަން ފޯރުކޮށްދެވެމުން ދިޔަ. އެހެންނަމަވެސް މިހާރު ތި ވިދާޅުވިހެން، މި އަޅުގަނޑުމެންނަށް މި ކޮވިޑްގެ ހާލަތަށް ލުއި ލިބެމުން އަންނަ ހިސާބުން ފެށިގެން ފެންނަމުން ގޮއްސަ މި ވަނީ އަނެއްކާވެސް މާލެ ސަރަހައްދުގަ އެކި ކަހަލަ ކަންތައްތައް ކުރިމަތިވެގެން ނޫނީ ހާލަތްތައް މެދުވެރިވެގެން، ބޯހިޔާވަހިކަން ނެތި އެކި ސަރަހައްދުތަކަށް މީހުން ދިރިއުޅެމުން ދާތަން. މިނިސްޓްރީ އޮފް ޖެންޑަރ، ފެމިލީ އެންޑް ސޯޝަލް ސަރވިސަސުން މި ކުރެވެމުންދާ މަސައްކަތް ތެރޭގަ އެފަދަ ފަރާތްތައް އަޅުގަނޑުމެންނާ ހަމަޔަށް އަންނަ ހުރި ހުރިހާ ފަރާތަކަށް އަޅުގަނޑުމެން ހަމަ ކަށަވަރުކޮށްދެން އެ އެހީތެރިކަން ފޯރުކޮށްދެމުން މިދަނީ. އަދި އަޅުގަނޑުމެންނާ ހަމަޔަށް މި އެ ކަހަލަ މައުލޫމާތެއް ހިއްސާ ކުރެވިގެން ދާ ކަމުގަ ވާނަމަވެސް އަޅުގަނޑުމެން އެ މަސައްކަތް ވެސް އެ ފަރާތްތަކަށް އެހީތެރިކަން ފޯރުކޮށްދެމުން ދަނީ. ތި ވިދާޅުވި ގޮތަށް މިފަހަރު އަޅުގަނޑުމެން މި މަސައްކަތް ފެށިގެން، މި މަސައްކަތް ކުރަމުން ގެންދާތާ ނޫނީ މިކަމަށް ހައްލެއް ހޯދުމަށް މަސައްކަތް ކުރަމުން ގެންދާތާ ދުވަސްކޮޅެއް ވެއްޖެ. އިނގޭތޯ؟ މި އިއްޔެ މިއަދަކު އަޅުގަނޑުމެން ފެށި މަސައްކަތެއް ނޫން. އެހެންނަމަވެސް ކަމާ ގުޅުންހުރި ހުރިހާ ދާއިރާތަކާ އެކު ކޮންމެސް ވަރެއްގެ މި މައްސަލަޔަށް ހައްލެއް ހޯދުމަށްޓަކާ ކުރެވޭނީ ކޮން ކަމެއްތޯ، އެ ފަރާތްތަކަށް ދެވޭނީ ކޮން ހިދުމަތެއްތޯ، އެ ފަރާތްތަކާ އެކު ކުރެވޭނެ މަސައްކަތްތަކާ ގުޅިގެން ވެސް އަޅުގަނޑުމެން މަސައްކަތްތަކެއް ފެށިން. އެހެން މިއަދު މި އަޅުގަނޑުމެން މި މައުލޫމާތު ހިއްސާ ކުރެވެމުން މިދަނީ އޭގެ ނަތީޖާއެއް ގޮތުން އަޅުގަނޑުމެންނަށް މިހާރު މާލެ ސަރަހައްދުގަ ތި ވިދާޅުވި ގޮތަށް އަނެއް ބޯހިޔާވަހިކަމެއް ނެތި، އަސާސީ ހައްގުތަކުން މަހުރޫމް ވެފައިވާ ފަރާތްތަކަށް އެ ބޯހިޔާވަހިކަން، ވަގުތީ ބޯހިޔާވަހިކަމެއް ފޯރުކޮށްދީ، އެ ފަރާތްތަކަށް ބޭނުންވާނެ އަސާސީ ޚިދުމަތްތައް ފޯރުކޮށްދިނުމުގެ މަގްސަދުގަ އަޅުގަނޑުމެން މި ޕްރޮގްރާމް މި ފައްޓައިގެން ކުރިއަށް މި ގެންދެވެނީ. ދެން، މި ޕްރޮގްރާމްގަ ވާހަކަ ދައްކާލާއިރު ހަމަ އަޅުގަނޑުމެންނަށް ދެން މިނިސްޓަރ ފާހަގަކުރި ގޮތަށް، މި މަގުމަތީގަ ހަމަ އެބަ ފެނިގެންދޭ މިހާރަކަށް އައިސް އަދި ހަމަ މި މާލެ ސިޓީ ކައުންސިލްގެ ބެލުމުގެ ދަށުގަ ހާއްސަ ގޮތެއްގަ މި ހުންނަ މާރުކޭޓް ފަދަ ތަންތަނުން މީހުން ފެނިގެން އެބަދޭ. ކޮބާތޯ، މި ޖެންޑަ މިނިސްޓްރީން މި އިސްނަގައި މި ފަށާފައިވާ މަސައްކަތުގަ މާލެ ސިޓީ ކައުންސިލްގެ ދައުރަކީ އަދި ތިބޭފުޅުންނަށް ކިހާވަރަކަށް އެގޮތަށް މީހުން އެ އުޅޭކަން ފާހަގަކުރެވިފަވޭތޯ؟ މި އަޅުގަނޑު ވެސް ފާހަގަކޮށްލަން އިނގޭތޯ މި ކޮވިޑުގެ ކުރިން ވެސް މި މަދުމަދުން ފެނޭ މި ކަހަލަ މީހުން އިނގޭތޯ. އަޅުމެން މި މާލެ ސިޓީ ކައުންސިލްގެ ބެލުމުގެ ދަށުގަ މި ހުރި މިސްކިތްތަކާ، މާރުކޭޓްތަކާ، އިޖްތިމާއީ ބައެއް ތަންތަން، ޕާކްތަކާ، މައިޒާންތަކާ، މިކަހަލަ ތަންތަނުން ފެނޭ މަދުން. އިނގޭތޯ. ދެން މިހެން އޮއްވަ މި ދިމާވި އަނެއް ކޮވިޑު ތެރޭގަ، މި ލޮކްޑައުން ތެރޭގަ، މި މަގުމަތިވެފަ ތިބި ފަރާތްތައް ޖެންޑަ މިނިސްޓްރީން ވިދާޅުވި ގޮތަށް މި ވަރަށް ޚާއްޞަ ޕްރޮގްރާމެއްގެ ދަށުން އެބޭފުޅުންނަށް ބޭނުންވާ ކަންކަން ފުރިހަމަ ކޮށްދެއްވި. ރަށަށް ވަޑައިގަންނަވަން ބޭނުންފުޅު ފަރާތްތަކަށް ހަމަ ރަށަށް ވަޑައިގަތުމުގެ ފުރުސަތު ވެސް ދެއްވި. އެކަމަށް ބޭނުންވާ ފައިސާ ވެސް ހަމަޖެއްސި. އަދި އަޅުގަނޑު މާލެ ސިޓީ ކައުންސިލްގެ ފަރާތުން ވެސް ޔުނިސެފާ ގުޅިގެން އަދި ޖެންޑަ މިނިސްޓްރީއާ ގުޅިގެން، މި އެހެން ތިބި ބައެއް ފަރާތްތައް ހިރިޔާ ސްކޫލް ފަދަ ތަންތަނުގަ އަޅުގަނޑުމެން އެކޮމޮޑޭޓް ކޮށްގެން ބެލެހެއްޓި. ދެން އޭގެ ފަހުގަ މި ދިމާވި، ޖެންޑަ ފާހަގަކުރެއްވި ގޮތަށް މި ލުއި ދެމުން އައިރު ދެން އަނެއްކާ މުޖުތަމަޢު ތެރެއަށް މާ ބޮޑަށް މި އައީ މިކަން. އިނގޭތޯ؟ މާ ބޮޑަށް އައިމަ ވަރަށް ބައިވަރު މިހާރު އެބަ އުޅޭ. އަޅުގަނޑު ބަލާލާއިރު ގާތްގަނޑަކަށް މި 80 ވަރަކަށް ކުދިން އެބަ އުޅޭ އެކި ތަންތަނުގަ. އިނގޭތޯ؟ ދެން ޚާއްޞަ ގޮތެއްގަ މިސްކިތްތަކާ ގާތްގަނޑަކަށް އަށް މިސްކިތެއްގަ އެބަ ފާހަގަވޭ އަޅުގަނޑުމެންނަށް އެ ނިދާ ކައިބޮއެ ހަދާކަން. ދެން، ހިތާމައާއެކު ދަންނަވާލަން ދެން، ދުންފަތުގެ އިސްތިމާލު އެހެންނޫނީ، ޑްރަގް އެ ކަހަލަ ބޭނުންކޮށްފަ ހުންނަ އަލާމަތްތައް ވެސް ފެނޭ. އަޅުގަނޑުމެން އަޅުމެން ލޮލުން ނުފެނުނަސް އެކަހަލަ އަލާމަތްތައް ވެސް ފެނޭ. ދެން ނޭދެވޭ ކަންތައްތައް ހިނގާ އެތަންތަން މި މިސްކިތްތަކުގެ ފާޚާނާއިން ފެންވަރާ އަދި ބައެއްފަހަރު މި ކުޑަކަމުދިޔުން ފުޅިއަކަށް ގޮސްފަ ވެސް އެބަ ހުރޭ ބަހައްޓާ. ދެން އެކަހަލަ ނޭދެވޭ ކަންތައްތައް ވެސް އެބަ ހިނގާ. ދެން މި މާރުކޭޓުގަ އަޅުމެން އެ ގޮޅިތައް ކުރިން ދޫކޮށްލައިފަ ހުރިއިރު އެތަނުގަ ނިދި ކުދިން މިހާރު އަޅުމެން އެކަ ފިނިކުރި މަސް ވިއްކަން މި ހެދި ތަނުގަ އެ ގޮޅިތަކަކީ ދެން ހަމަ އެ ގެދޮރު ކަމަށް ބެލިގެން އެތާނގަ އެބަ ތިބޭ. ދެން މި ކުދިންނަކީ އަޅުމެންނަށް ފާހަގަވާ ގޮތުގަ މި ވަންނާނެ ހިޔާވައްސެއް ނެތި އިނގޭތޯ. އެއްގޮތަކީ އެ ކުދިންގެ މި ކޮވިޑުގެ ހާލަތުގަ އެ ކުދިން ބޭރުގަ މާ ގިނައިން އުޅެފަ ގެޔަށް ދިޔާމަ، މިސާލަކަށް ގޭގަ މި ދުވަސްވީ މީހަކު އެހެން ނޫނީ، ޚާއްޞަ ބައްޔެއްގެ މީހަކު ހުރެއްޖާ ދެން އެ ގެއިން ގަބޫލު ނުކުރާ ގޮތް ވެދާނެ. އެހެން ވެއްޖެޔާ ގެޔަށް ވަންނާކަށް ފުރުސަތެއް ނުލިބޭނެ. އެއީ އެ ގޭގެ ސަލާމަތަށްޓަކާ. އެހެންމަ އެކަހަލަ ހާލަތްތައް ކަމަށް ވެދާނެ. މި ދެން ރަނގަޅު ދިރާސާއެއް ހެދުނީމަ އެނގޭނެ. ކޮންމެއަކަސް މި ކުދިންނަކީ ދެން ގޮތެއް ނެތް ކުދިން. އެހެންމަ މިކަހަލަ ކުދިން މިދެންނެވި މާލެ ސިޓީއަށް ހަމަ ފާހަގަވޭ ކުރިއްސުރެވެސް. މިހާރު ވަރަށް ބޮޑަށް މި ފާހަގަވީ. ދެން އެހެންމަ އަޅުގަނޑުމެން ވެސް މި ޕްރޮގްރާމުގަ މި ޖެންޑާއިން އިސްނަންގަވާ މި ޕޮލިސީ އިއުލާން ކުރެއްވީމަ، ސަރުކާރުން އިއުލާން ކުރެއްވީމަ އަޅުގަނޑުމެން ދެން މިއާ ވިދިގެން ކުރަން ހުރި ކަންތައްތައް އަޅުގަނޑުމެން މި ކުރަނީ. އަޅުގަނޑުމެން މި އާއްމު ގޮތެއްގަ މިފަދަ ތަންތަނުގަ ނިދާ ކައިބޮއެ ހެދުމަކީ މަނާ ކަމެއް. އެހެންވެސް އަޅުމެން އިތުރަށް މި ހަނދާން ކޮށްލަދެނީ. އަޅުމެންނަށް މި އޭރު ކުރެވެމުން އައި ކަމަކީ އެކަހަލަ ތަނެއްގަ މި ތިބިއްޔާ ދެން ކަމާ ބެހޭ ފަރާތްތަކަށް އަންގާލަން. އަޅުމެން ހުންނާނެ ޖެންޑާއެކީގަސް މަޝްވަރާ ކޮށްފަ. އަޅުމެން ހުންނާނެ ޕޮލިހަށް ވެސް އަންގާފަ. ދެން މިދެންނެވިހެން އޭނަ ނަގާ އެއްލާލާކަށް އަޅުގަނޑުމެންނަކަށް ނުކެރޭ. އަޅުގަނޑުމެންގެ ކައުންސިލަރުން ވަކިން އެ ފެމިލީތަކާ ވެސް ވާހަކަ ދައްކަވާފަ އެބަހުރި އެކި އެކި ދުވަސްމަތިން. އިނގޭތޯ؟ އެ ކުދިންނާ ވެސް ވާހަކަ ދައްކާފަ އެބަހުރި އަދި ފެމިލީތަކާ ވެސް ވާހަކަ ދައްކާފަ. ދެން އަޅުގަނޑުމެން ވެސް ނަގާ އެއްލާލާކަށް ނުކެރޭ އޭނަ. އެހެންވެ ޕޮލިހުން ވެސް ނަސޭހަތް ދީފަ އަނެއްކާވެސް ދޫކޮށްލީމަ ދޭތެރަކުން، ތަންކޮޅެއް ގިނައިން މި އަޅުގަނޑުމެން ބަލަހައްޓާ މިސްކިތެއް ވެއްޖިއްޔާ ކޮންމެސް އެހެން މިސްކިތަކަށް ބަދަލުވާން. އެހެންނޫނީ ކޮންމެސް އެހެން މާރުކޭޓަކަށް ބަދަލުވާން. އެކަހަލަ ގޮތަކަށް އުޅޭ ބައެއް މީ. ދެން އެހެންވެ މި ސަރުކާރުގެ ޕޮލިސީއެއްގެ ދަށުން މި އިއުލާން ކުރީމަ އަޅުގަނޑުމެން އިތުރަށް ހަނދާން ކޮށްދިނުމާ އެކީގަ އަޅުގަނޑުމެން މިހާރު މި ދަންނަވަނީ އެ ފަދަ ތަންތަނުގަ ދެން ނުތިބެވޭނެ. ތިބެންޏާ އަޅުގަނޑުމެން އެ ކަންކަން ކަމާ ބެހޭ ފަރާތްތައް އަންގައި އަޅަން ޖެހޭ ފިޔަވަޅުތަކާ އެކީގަ ކުރިއަށް ދާނަމޭ. ދެން ފާހަގަކޮށްލަން ބޭނުންވޭ މި ޕްރޮގްރާމަކީ އަޅުގަނޑުމެންނަށް މާލެ ސިޓީއަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ހުސް ރަނގަޅު މީގަ އޮތީ. އިނގޭތޯ؟ މުޖުތަމަޢަށް ވެސް ރަނގަޅު، އެ ކުދިންނަށް ވެސް ރަނގަޅު، ދެން އާއިލާތަކަށް ވެސް ރަނގަޅު. އެހެންވީމަ ތިން ފަރާތަށް ވެސް ރަނގަޅު ޕްރޮގްރާމެއް މީ. އެއްވެސް ހާލެއްގަ މީގަ މި އިތުރު ކަންތައްތަކެއް ނުހިނގާ. އެ ކުދިންނަށް ބޭނުންވާ އަސާސީ ކަންކަން ފުރިހަމަ ކޮށްދިނުމުގެ ޕްރޮގްރާމް. ދެން މިހެން ތިބޭ މީހުންގެ ބައެއް ކަންތައްތައް ސިޓީ ކައުންސިލުން ފާހަގަކުރެއްވި. ކޮބައިތޯ ޖެންޑަރ މިނިސްޓްރީއަށް މިގޮތަށް ތިބޭ މީހުންނާ ގުޅިގެން ފާހަގަކުރެވިފައިވާ ކަންތައްތަކަކީ އަދި މިހާރު ވަކި ސަރަހައްދަކަށް އެ މީހުން ގެންދިއުމުގެ މަސައްކަތް ކުރާއިރު، އެ ގެންދާ ތަންތަނުން ކޮންކަހަލަ ޚިދުމަތްތަކެއްތޯ ލިބެން ހުންނާނީ؟ އާދެ، އެ ފާހަގަކުރެވިހެން އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ ހަމަ މި ކަމާ ގުޅުންހުރި ހުރިހާ މުއައްސަސާތަކަކާ އެއްކޮށް، މިނިސްޓްރީ އޮފް ޖެންޑަރ، ފެމިލީ އެންޑް ސޯޝަލް ސަރވިސަސްގެ އިތުރުން މާލެ ސިޓީ، މޯލްޑިވްސް ޕޮލިސް ސަރވިސަސް، ނެޝަނަލް ޑްރަގް އޭޖެންސީ، ދިވެހިރާއްޖޭގެ ރެޑް ކްރެސެންޓް، ދެން އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެން މި ޓީމްގަ ހަމަ ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީ ވެސް ހިމެނޭ ގޮތަށް މި މަސައްކަތްތައް ކުރެވުމުން އަދި އޭގެ އިތުރަށް މިނިސްޓްރީ އޮފް ހޯމް އެފެއާޒް ވެސް މީގަ ހަމަ ހިމެނިގެން އެބަދޭ. މި އަޅުގަނޑުމެންގެ މައިގަނޑު މަގްސަދަކީ އެ ވިދާޅުވިހެން ބޯހިޔާވަހިކަމެއް ނެތި ހާލުގަ އުޅޭ މި ފާހަގަވާ މީހުން ކުދިންނަށް އެ އެހީތެރިކަން ފޯރުކޮށްދިނުން. މިހާރު އަޅުގަނޑުމެންނަށް މި ހަބަރުތަކުން ވެސް އިނގިލައްވާފާނެ ފަދައިން އަޅުގަނޑުމެން ގުޅީފަޅުގަ ވަގުތީ ބޯހިޔާވަހިކަމެއް ފޯރުކޮށްދިނުމަށް، އަނެއް މި ތައްޔާރުވެގެން އަޅުގަނޑުމެން އެ މަސައްކަތް ފަށައިގެން މި ގެންދަނީ. އޭގެ އިތުރަށް މި މަސައްކަތް އެ ވިދާޅުވިހެން ތަފާތު އެކި ކަހަލަ މައްސަލަތަކުގަ ނޫނިއްޔާމު އެހީތެރިކަން ބޭނުންވާ ކުދިން މީހުން އަޅުގަނޑުމެން މި ނަގަން މި ޖެހެނީ. އެހެންވީމަ އެ ފަރާތްތަކަށް ބޭނުންވާނެ ހަމަ ޓާގެޓެޑް މި ސަރވިސަސްތަކެއް މި އެސްޓެބްލިޝް ކުރުމުގެ މަސައްކަތް އަޅުގަނޑުމެން މި ކުރަނީ ހިދުމަތްތައް. އެގޮތުން ގުޅީފަޅަށް އަޅުގަނޑުމެން މި ފަރާތްތައް ގެންދިއުމަށް ފަހުގަ އަޅުގަނޑުމެން އެ ފަރާތްތަކަށް ބޭނުންވާނެ އެ ކޮންކަހަލަ ބޭނުންވާ ހިދުމަތްތައް ފާހަގަކޮށް، މިސާލަކަށް މަސްތުވާތަކެތީގެ ޝިކާރައަކަށް ވެފަވާ ފަރުވާ ދޭން ޖެހޭ ފަރާތެއް ވާކަމަށް ވާ ނަމަ، އަޅުގަނޑުމެން މި ފަރުކޮޅުގަ ގާއިމްކޮށްފަ ހުރި ވަގުތީ ޑިޓޮކްސް ސެންޓަރއަށް އަޅުގަނޑުމެން ގެންދާން. ދެން އެއީ ހަމަ ވަރަށް ބޮޑު މަސައްކަތެއް، ވަރަށް ބުރަ މަސައްކަތެއް ނެޝަނަލް ޑްރަގް އޭޖެންސީ މިހާރުވެސް ކުރައްވަމުން އެބަ ގެންދަވާ. ދެން މިހާރު އަޅުގަނޑުމެންނަށް މި މަސައްކަތް ކޮންމެސް ވަރަކަށް ފެށިގެން ކުރިއަށް ގެންދެވުނު އިރު، އަޅުގަނޑުމެންނަށް 13 ފަރާތަކަށް އެހީތެރިކަން ފޯރުކޮށްދެމުން އެބަ ގެންދެވޭ. އެއީ ޚާއްޞަކޮށް ނެޝަނަލް ޑްރަގް އޭޖެންސީގެ ބެލުމުގެ ދަށުން އެ ފަރާތްތަކަށް ބޭނުންވާ ފަރުވާ ދިނުމުގެ މަސައްކަތް. ދެން މިއާ އެއްކޮށް އަޅުގަނޑުމެން މި ވަގުތީ ހިޔާތަކުގަ ދޭން އަޅުގަނޑުމެން ރާވާފަ މިއޮތީ އެ ފަރާތަށް ބޭނުންވާ ހަމަ ވަގުތީ ބޯހިޔާވަހިކަން، ކާބޯ އަންނައުނު އެ ފޯރުކޮށްދިނުމުގެ އިތުރަށް އެ ފަރާތަށް ބޭނުންވާނެ ސިއްހީ އެހީތެރިކަން އަޅުގަނޑުމެން ރާވާފަ ވާނެ. އެއާ އެއްކޮށް އެ ފަރާތް އަނބުރާ މުޖުތަމަޢަށް ގެންނާނެ ގޮތެއް ހެދުން އެއީ މި އެންމެ ބޮޑު އެއް އަމާޒު. އަޅުގަނޑުމެންނަށް ހަމަ ފާހަގަކުރެވޭ މިފަދަ ފަރާތްތައް މިސާލަކަށް މުޖުތަމަޢުން ބަލާ ނުގަންނަކަން، އަދި މި ކުށެއް ނޫނިއްޔާމުން މި މަސްތުވާތަކެތީގެ އެ މާހައުލުގަ އުޅެފަ އަލުން އަނބުރާ މުޖުތަމަޢަށް އަންނަން ބޭނުންވާއިރު އެ ބަލާ ނުގަތުން އެ ވަރަށް ބޮޑު ގޮންޖެހުމަކަށް ވެފަ އޮންނަނީ. އަނެއްކާވެސް އެ ކުއްޖަކު ނޫނީ މީހަކު މި ދަނީ އެ މާހައުލަށް. އެހެންމަ އެ ފަރާތްތަކަށް ބޭނުންވާ ސްކިލްސް، އެ ފަރާތްތަކަށް ބޭނުންވާ ތަމްރީނު ނޫނިއްޔާމު އެ ވަޒީފާގެ މާހައުލަކަށް ނެރުމަށްޓަކާ ބޭނުންވާނެ މި ޚިދުމަތް، ވަސީލަތްތައް އަޅުގަނޑުމެން އެ ފަރާތަށް ހޯދާދިނުމާ އެއްކޮށް، މި މިސާލަކަށް ރަށަށް ދާން ބޭނުންވާ ފަރާތެއް ހުރެއްޖިޔާމު ރަށަށް ދިޔުމުގެ، އަނބުރާ ރަށަށް ދިޔުމުގެ ނޫނިއްޔާމު އާއިލާތަކާ އެއްކޮށް އެ ފަރާތް ގުޅުވާލުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ކުރަމުން ގެންދާނަން. ދެން އެއާއެއްކޮށް ވަޒީފާ އެ ފަރާތްތަކަށް ހޯދާދިނުމަށްޓަކާ ވެސް އަޅުގަނޑުމެން މި މުއައްސަސާތަކާ އެއްކޮށް މަޝްވަރާކޮށްގެން މި ޕްރޮގްރާމްގެ ދަށުން އެ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. ދެން މި މާރުކޭޓްތަކާ މިސްކިތްތަކުގެ އިތުރުން ސިޓީ ކައުންސިލުން ބަލަހައްޓަމުންދާ ތަންތަނުގެ ތެރެއިން މި އެއްވެސް ވަރަކަށް އިތުރަށް ފާހަގަކުރެވޭތޯ މިކަހަލަ އިތުރު ބަޔަކު އުޅޭ ކަމަށް ނޫނަމަ އެފަދަ ޝަކުވާތަކެއް ސިޓީ ކައުންސިލަށް ލިބިފަ ވޭތޯ؟ މީގަ މި އަޅުގަނޑު ދެންނެވި އިޖްތިމާޢީ ތަންތަނުގެ އިތުރަށް އަދި ފަޅު ގޭގޭގަސް އެބަ އުޅޭ އިނގޭތޯ. ދެން މުޅި މާލެ ތެރޭ، މާލެ ސިޓީގަ އެބަ އުޅޭ. ޚާއްޞަކޮށް މާލޭ އިނގޭތޯ. މާލެ ސިޓީގެ މި ތިން ރަށުގެ ތެރެއިން ޚާއްޞަކޮށް މާލޭގަ މިކަން ބޮޑުކަމަށް ފެންނަނީ. އެހެންވެ ދެން މި ކުދިންގެ ކަންތައްތަކާގެން އަޅުގަނޑު މި ޕްރޮގްރާމުގެ ބައިވެރިވެގެން މި އުޅެނީ. މި ދެން މި އަޅުގަނޑު ފާހަގަކޮށްލަން ހަމަ މި ޖެންޑަ މިނިސްޓްރީން ސަރުކާރުން މި ޕޮލިސީ އިއުލާން ކުރައްވާފަ އޮތީ މި އެންމެ ފުރަތަމަ ކަމަކީ އޭނާގެ އިންސާނީ ހައްގު ކަށަވަރުކޮށް، އިންސާނީ ހައްގު ކަށަވަރުކޮށްދިނުމާ އެކީގަ ދެން ޕްރޮގްރާމް ދާނީ. ދެން މި ޕްރޮގްރާމްގެ ދަށުން ހަމަ ވަގުތީ ހިޔާތަކަށް ގެންދެވޭ މީހުން މި ގެންދިއުމަށް ވަކި އުސޫލުތަކެއް ކަނޑައެޅިފަ ހުންނާނެ ދެއްތޯ؟ މި ކޮބައިތޯ އެ އުސޫލަކީ؟ އަދި މިގޮތަށް ގެންދާ މީހުންގެ ހާލަތު ދެނެގަތުމަށް އެސެސްމަންޓެއް ހެދޭނެތޯ؟ އަދި ކޮން ކޮން ކަންތައްތަކެއްތޯ އެގޮތަށް އެސެސްމަންޓެއް ހެދޭނަމަ ބެލިގެންދާނެ؟ އާދެ، އަޅުގަނޑުމެން މި މަސައްކަތް ފެށީވެސް ހަމަ އުސޫލެއް ހެދުމަށްފަހު އިނގޭތޯ؟ އެއީ މި ޕްރޮގްރާމްގަ ނޫނީ މި ކަމާ ގުޅުންހުރި މުއައްސަސާތަކުގެ ޒިންމާއަކީ ކޮބައިކަން ހަމަ އަނެއް ރަނގަޅަށް ސާފުވެގެން ގޮއްސަ އޮތުން އެ އެންމެ މުހިއްމު ކަންތައް. އަޅުގަނޑުމެން ހަމަ މި ރޫޓީންކޮށް އެބަ ބައްދަލުވުންތައް ބާއްވަން، މި އެއާ އެއްކޮށް އެކި މުއައްސަސާތަކުގެ ޒިންމާ ކިހާ ވަރަކަށްކަން އަދާ ކުރެވޭނީ ނޫނީ ކޮބައިކަން ހުރި ރިސޯސަސްތަކަކީ މި މައުލޫމާތުވެސް އެއްކޮށް މި ފުރިހަމަ ޕްރޮގްރާމެއް ގޮތުގަ މި ކުރިއަށް ގެންދެވޭނެ ގޮތް އަޅުގަނޑުމެން އެބަ ރާވަމުން އެބަ ގެންދަން ކޮންމެ ދުވަހަކުވެސް. ދެން އެއާ އެއްކޮށް މި އެ ވިދާޅުވިހެން އިންސާނީ އަސާސީ ހައްގުތައް ކަށަވަރުކޮށްދިނުން އެއީ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރަން ބޭނުންވާ ކަމެއް. އަޅުގަނޑުމެން ކަމާ ގުޅުންހުރި ދާއިރާތަކަށް މުއައްސަސާތަކަށް ވެސް އަޅުގަނޑުމެން މި ހަދާފައި އުސޫލާ އަދި މި ޕްރޮގްރާމް ހިންގުމަށް ހަމަޖެހިފައިވާ ގޮތާ މި މައުލޫމާތު ވެސް ހިއްސާ ކުރެވެމުން އެބަ ގެންދެވޭ. ދެން ތި ވިދާޅުވިހެން މި ޕްރޮގްރާމަކީ ހުރިހާ ފަރާތަކަށް ވެސް ރަނގަޅު ލާބަޔާ މަންފާ ލިބޭނެ ޕްރޮގްރާމަކަށް ވާތީ، އަޅުގަނޑުމެން މި ޕްރޮގްރާމަށް މި ގެންދަނީ ނޫނިއްޔާމު މަގުމަތިން މި ނަގާ މީހުން ނޫނީ އެ ފަރާތާ މަޝްވަރާ ކުރުމަށްފަހު މި ޕްރޮގްރާމަށް ނޫނިއްޔާމު މި ވަގުތީ ބޯހިޔާވަހިކަމަށް ގެންދަން މި ރާވާފަ މިއޮތީ. އެހެންމަ މި އެއްވެސް މަޖުބޫރު ކަމެއް ނެތް. އެހެން ނަމަވެސް، އެ ފަރާތަށްވެސް މީގަ ހުރި ރަނގަޅު ވިސްނަދީ، އެ ފަރާތަށް ބޭނުންވާނެ ޚިދުމަތްތަކާ، އަނެއް މި އެހީތެރިކަން އަޅުގަނޑުމެން އެ ކަށަވަރު ކޮށްދީ، އެ ފަރާތް މި ވަގުތީ ހިޔާޔަށް މިހާރު މި ނެގިފަ ތިބި ފަރާތްތަކަކީ ވެސް އެގޮތަށް އެއްބަސް ވެގެން، މި ފަރުވާޔަށް ވެސް އެއްބަސް ވެގެން ނެގިފަ ތިބި ފަރާތްތަކެއް. ދެން ތި ވިދާޅުވިހެން އަޅުގަނޑުމެން ފުރަތަމަވެސް މިސާލަކަށް ގެންދެވުމަށްފަހު އެ ފަރާތްތަކުގެ އިނިޝަލް އެސެސްމަންޓެއް ހެދިގެން ދާނެ، އާއިލާގެ މައުލޫމާތު ނެގިގެން ދާނެ. އޭގެ އިތުރަށް އަޅުގަނޑުމެން ހަމަ ބަލަން، ކިހާ މުއްދަތެއް ވެއްޖެތޯ މިސާލަކަށް މަގުމަތީގަ ނޫނިޔާމު ބޯހިޔާވަހިކަމެއް ނެތި އުޅެމުން ދާތާ. އަދި އޭގެ އިތުރަށް އެފަރާތުގެ މި ހުރީ ކޮންކަހަލަ ހުނަރެއްތޯ ވެސް ބަލާ، އަދި އަނެއް ހުރި ސިއްހީ މިސާލަކަށް އެހީތެރިކަމެއް ބޭނުންވާ ކަމަށް ވަންޏާ އެ ވެސް ބެލުމަށް ފަހު، ކޮންމެ މީހަކަށް ވަކިން އެ ކުރަންޖެހޭ ކަމެއް ނޫނީ ނިންމަންޖެހޭ ނިންމުންތަކެއް އަޅުގަނޑުމެން ނިންމާނީ. އެހެންނަމަވެސް މި އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން މި ކަށަވަރުކުރަނީ އެ ފަރާތްތަކަށް ދޭންޖެހޭނެ އަސާސީ ހައްގުތައް. އެއާ އެއްކޮށް ދެން ބޭސް ފަރުވާ، ސިއްހީ އެހީތެރިއެއްގެ އެހީތެރިކަމެއް ބޭނުންވާ ކަމަށް ވަންޏާ އެކަން. އަދި މިސާލަކަށް ދައުލަތުގެ ފަރާތުން ލިބެންޖެހޭ އިނާޔަތެއް ނޫނިޔާމު އުމުރުން ދުވަސްވީ މީހުން ވެސް އުޅެދާނެ. އަޅުގަނޑުމެންނަށް ހަމަ ތަފާތު އުމުރުގެ މީހުން ވެސް އެބަ ފެނޭ. އެހެންމަ ކުރިން ވެސް އަޅުގަނޑުމެންނަށް ތަޖުރިބާ ކުރެވިފަވާ ފަދައިން މިކަންތައްތައް ބެލުމަށް ފަހުގަ އެ ކޮންމެ މީހަކަށް އެ ދޭންޖެހޭ ސަމާލުކަން ދީގެން، ޕްލޭނެއް އެކުލަވާލެވިގެން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނީ. ވަގުތީ ބޯހިޔާވަހިކަން އަޅުގަނޑުމެން ފޯރުކޮށްދޭއިރު މި ހަމަ ނަގާ ގޮތަށް އަނެއްކާ އަނެއްދުވަހު އެ ހުއްޓާލާކަށް އަޅުގަނޑުމެން މިފަހަރަކު އެގޮތަކަށް ގަސްތެއް ނުކުރަން. މި ހަމަ ދިގު ދަމާވެސް ގޮސްދާނެ. އެއީ ކޮންމެ މީހަކަށް އެ ދޭންޖެހޭ ސަމާލުކަން ދީގެން ހަމަ މި އެމީހާ އަނބުރާ ރަނގަޅު މީހެއް ގޮތުގަ މުޖްތަމަޢު ނެރެވޭނެ ގޮތެއް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގެ ތެރެއިން ހަދާނެ. މި ޕްރޮގްރާމްގެ މުހިއްމުކަން އަޅުގަނޑުމެން ހަމަ މި ޔުމްނާގެ ވާހަކަތުން އެނގިގެން އެބަދޭ. އަޅުގަނޑު ހަމަ ސިޓީ ކައުންސިލަށް މި އަހާލާ ހިތްވޭ. މި ގޮތަށް މި އާއްމު ތަންތަނުގަ ދެއްތޯ، މި މާރުކޭޓްތަކާ، މި މިސްކިތްތަކާ، މިފަދަ ތަންތަނުގަ މިގޮތަށް މީހުން ތިބުމުގެ ސަބަބުން އަދި ބައެއް އެ މީހުންގެ އަމަލު މި ތަކުގެ ވާހަކަ ހިއްސާ ކުރައްވައިފި. އިޖްތިމާޢީ ގޮތުން ކިހާ ބޮޑެތި، އޭގެ ސަބަބުން ކޮން ކަހަލަ މައްސަލަތަކެއްތޯ މި ނުކުންނަނީ؟ އަދި ކިހާ ވަރަކަށް އެކަމުގެ ޝަކުވާ ލިބި، ތިބޭފުޅުން އެކަންކަން ރަނގަޅުކުރަން ޖެހިފަވޭތޯ؟ އަޅުގަނޑުމެންނަށް މި ޝަކުވާ ލިބޭ ވަރަށް ބޮޑަށް އިނގޭތޯ. މިސާލަކަށް ދަންނަވަންޏާ މާރުކޭޓުގަ ވައްކަން ވަރަށް ބޮޑަށް އިތުރުވޭ އިނގޭތޯ. ދެން މިސްކިތްތަކުގަ، މި މިސްކިތްތައް ބަލަހައްޓަން އަޅުގަނޑުމެން ވަކި ފަރާތްތަކަކަށް ހަވާލުކޮށްފަ. ދެން އެ ފަރާތްތަކުން ފާހަގަކުރާ ގޮތުގަ މި ދެންނެވިހެން ނޭދެވޭ އަމަލުތައް މިސްކިތް ތެރޭގަ ހިނގާފަ އެބަ ހުރޭ. އެހެންވީމަ އެ ސާފުކުރުމުގެ ކަންތައް އެއީ އެބޭފުޅުން ދެގުނަ އިތުރުވެގެން އެބަދޭ. އެހެންވީމަ އެއީ ވެސް އެބޭފުޅުންގެ ފަރާތުން އަންނަ ޝަކުވާ. ދެން މިއޮތީ އަޅުމެންގެ މި ސުޕަވައިޒަރުން ވެސް ސީދާ މި މީހުންނާ ބައްދަލު ކުރާނެ. އަދި ސެކްޝަންތަކުގެ ހެޑުންނާ ހަމަ އޭގެ އިތުރަށް އަޅުމެންގެ ކައުންސިލަރުން ވެސް ބައްދަލު ކުރާނެ. ދެން ސުޕަވައިޒަރުން ތިބެނީ ބިރުވެރިކަމެއްގެ ތެރޭގަ. މީގެ ބައެއް ކުދިން މި ކުށުގެ ވެށީގަ އުޅޭ ހަމަ ވަރަށް ވަރުގަދަ ކުދިން ވެސް އެބަތިބި މީގެ ތެރޭގަ. އެހެންވީމަ އެ ކުދިންގެ މުއާމަލާތްތަކާ އަމަލުތައް މި ހުންނަ ގޮތަކީ ދެން އާންމުކޮށް މުޖުތަމަޢުގަ މި ހުންނަ ގޮތެއް ނޫން. އެހެންވީމަ ބައެއް ސުޕަވައިޒަރުން ދެން ބިރުވެރިކަމެއްގެ ތެރޭގަ އުޅެނީ އިނގޭތޯ. ދެން ބައެއްފަހަރު އަޅުމެން ވާހަކަ ދައްކާ އެ ކުދިން ގެންގުޅޭ ބައެއް ވަޅި ކަހަލަ އެއްޗެހި ހުންނާނެ އަތުލާފަ. ދެން އަޅުމެންނަށް ބޮޑަށް ބެލެނީ މިދެންނެވިހެން ވާހަކަ ދައްކާ ސުލްހަކޮށްގެން އޭރު ގެންދިޔަ އިނގޭތޯ. ދެން މިހާރު ޚާއްޞަ ޕްރޮގްރާމެއް އޮތީމަ އަޅުގަނޑު މި ދަންނަވަނީ ސަރުކާރުގެ ޕޮލިސީއެކޭ މީ. އެހެންވީމަ މި ޕޮލިސީގެ ތެރެއަށް ވަންނާށޭ ހުރިހާ ކުދިން. އޭރުންނޭ ހުރިހާ ގޮތަކުން ވެސް ރަނގަޅުވާނެ. ދެން މި ޔުމްނާ ހަމަ ފެއްޓެވިއިރުވެސް ފާހަގަކުރައްވައިފި މި ޕްރޮގްރާމް ކުރިއަށް މި ގެންދަނީ މި ސަރުކާރުގެ އިދާރާތަކާ އަދި ހަމައެހެންމެ އަމިއްލަ ޖަމިއްޔާތައް ވެސް ގުޅިގެންނޭ. ކޮބާތޯ މި ޕްރޮގްރާމް ކުރިއަށް ގެންދާއިރު އެ ޖަމިއްޔާތަކާއި އެ އިދާރާތަކުގެ ދައުރަކަށް ވެގެންދާނީ ކޮންކޮން ކަންތައްތަކެއްތޯ؟ އާދެ، މި އަޅުގަނޑުމެން މިހާރު މި މަސައްކަތް ކުރާ މި ހަތަރު ދުވަސް ވެގެން އަޅުގަނޑުމެން ގޮސް މި މަސައްކަތުގެ އަމަލީ މަސައްކަތް ކުރެވެމުން ގެންދާތާ. ދެން ވަރަށް ބޮޑަށް މި ނެޝަނަލް ޑްރަގް އޭޖެންސީ އިން އެ ކުރައްވާ މަސައްކަތު ތެރޭގަ އެ ކަމާ ގުޅުންހުރި އެންޖީއޯސްތައް ނޫނީ އަމިއްލަ ޖަމިއްޔާތަކާ ގުޅިގެން އެ ފަރާތްތައް އެ ބޭފުޅުން އެ ކުރިއަށް ގެންދަވަނީ. ދެން އަޅުގަނޑުމެންނަށް މީގަ ވަރަށް ބޮޑު އެހީތެރިކަމެއް މި ފޯރުކޮށްދޭ ދިވެހި ރެޑް ކްރެސެންޓް. އިނގޭތަ؟ ދެން އެއީ އެކި މުއައްސަސާތަކުގަ ހުރި ވަސީލަތްތައް އަޅުގަނޑުމެން މި ބޭނުން ކުރަނީ. ހަމައެކަނި މިނިސްޓްރީ އޮފް ޖެންޑަރ، ފެމިލީ އެންޑް ސޯޝަލް ސަރވިސަސްއަކުން ނޫން. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި ބޯހިޔާވަހިކަން މި ފޯރުކޮށްދޭއިރު، އެ ފަރާތެއްގެ ނޫނީ އެ މުއައްސަސާއަކުން ލިބެން ހުރި ވަސީލަތްތަކެއް އެބަ ބޭނުން ކުރެވޭ. ދެން މީގަ އަޅުގަނޑުމެން ހަމަ ރެޑް ކްރެސެންޓް އެބަ އިންވޯލްވް ވޭ، މި ވަގުތީ ހިޔާޔަށް ގެންދެވޭ ފަރާތްތަކަށް ކާބޯތަކެތި، ކެއުމުގެ ކަންތައް ހަމަޖައްސާދިނުން. މޯލްޑިވްސް ޕޮލިސް ސަރވިސަސުން އެބަ އެހީތެރިވެގެން ވެ ދެއްވާ އަޅުގަނޑުމެންނަށް ހަމަ އެ ފަރާތްތައް މި އެތަނަށް ގެންދިއުމާ ދެން ބޭނުންވާނެ ސެކިއުރިޓީ ބެލެހެއްޓުމުގެ ކަންތައްތައް ވެސް އަޅުގަނޑުމެން މަޝްވަރާ ކުރެވިފަ ވަނީ. ދެން އަދި އެއާ އެއްކޮށް މި ލައިފް ސްކިލްސް ނޫނީ މި ސްކިލްސް ޑިވެލޮޕްމަންޓް ކުރުމަށްޓަކާ ވެސް ބޭނުންވާނެ މި ޓެކްނިކަލް ފަންނީ އެހީތެރިކަން ވެސް އަޅުގަނޑުމެން ހަމަ ޖަމިއްޔާތަކާ އެއްކޮށް ގުޅިގެން މަސައްކަތް ކުރެވޭނެ. ދެން ދަންނަވާލަން ބޭނުންވަނީ، މި މަސައްކަތް މި ފަށައިގެން ކުރިއަށް ދާއިރު އަޅުގަނޑުމެންނަށް ވެސް ފެންނާނެ މިސާލަކަށް މި އެއަށްވުރެން އިތުރަށް ރަނގަޅު ކުރަން ޖެހޭ ކަންތައްތަކާ. މި ހަމަ އަނެއް ކޮވިޑްގެ ހާލަތުގަ އަޅުގަނޑުމެން މި ފުރަބަންދުގެ ހާލަތުގަ ކުރެވުނު ތަޖުރިބާގެ އަލީގަ އަޅުގަނޑުމެން ހަމަ އެއަށްވުރެން ރަނގަޅަށް މަސައްކަތް ކުރުމަށްޓަކާ މިފަހަރު އަޅުގަނޑުމެން ހަމަ ބަލަނީ މި އަދި އެމީހުން އެ މުޖްތަމަޢު ދޫކުރާނީ ހަމަ ރަނގަޅު ބައެއްގެ ގޮތުގަ މި އެމީހުން ހަދައިގެންނޭ. އެކަމަކު މީގަ ހަމަ ވަރަށް ބޮޑަށް އެ ހުރިހާ މުއައްސަސާތަކެއްގެ ވެސް އެހީތެރިކަން ބޭނުންވޭ، މުޖްތަމަޢުގެ އެހީތެރިކަން ވެސް ބޭނުންވޭ، އާއިލާގެ އެހީތެރިކަން ވެސް އެބަ ބޭނުންވޭ. އެހެން މި ހުރިހާ ފަރާތެއްގެ ވެސް އެއްބާރުލުމާ އެއްކޮށް އަޅުގަނޑުމެންނަށް މި މަސައްކަތް ހަގީގަތުގަ މިފަދަ އާއިލާތައް ނޫނީ މިފަދަ މީހުންނަށް އަނެއް ރަނގަޅެއް މަނެ ފޯރުކޮށްދެވޭނެ. އަޅުގަނޑުމެންގެ އެބަހުރި އިނގޭތޯ އަދިވެސް އިތުރު ސުވާލުތަކެއް. އެހެންނަމަވެސް ކުޑަކުޑަ ވަގުތުކޮޅަކަށް ފަހު ބައްދަލުކޮށްލަން. ފަތަހަ މޯލް، މާވެޔޮމަގު. ފޯން 3336609. In Bulgaria, we drink a lot of yogurt. But not just any ordinary yogurt. We drink Bulgarian yogurt. Our secret to living younger and staying healthy. ކިން ޑްރިންކިން ޔޯގަޓަކީ ތާޒާ ކިރާއި ގުދުރަތީ މޭވާގެ ރަހަތަކުން އުފައްދާފައިވާ މީރު ބުއިމެއް. Kin, the secret to living younger. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުމެން ހަމަ މައުލޫމާތު ގެނެސްދެމުން މިދަނީ މާލެ ސިޓީގަ ބޯހިޔާވަހިކަން އަދި ހަމައެހެންމެ އެނޫނަސް ހާއްސަ އެހީތެރިކަން ބޭނުންވެފަ ފަރާތްތަކަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް ސަރުކާރުން މި ކުރަމުންދާ މަސައްކަތްތަކާ ގުޅޭގޮތުން ހާއްސަކޮށް ޖެންޑަ މިނިސްޓްރީން އިސްނަގައިގެން އިދާރާތަކާއެކު މި ފަށާފަވާ ޕްރޮގްރާމާ ގުޅޭގޮތުން އަޅުމެންނަށް މި ކުރިން ވާހަކަ ދެއްކިއިރު ހިއްސާ ކުރައްވައިފި މިހާރު 13 މީހަކަށް ފަރުވާ ދެވެމުންދާ ކަމަށް ދެއްތޯ. މި ކޮބާތޯ މި ދެވޭ ފަރުވާއަކީ އަދި ކޮން ގޮތަކަށްތޯ ފަރުވާ ކަންތައްތައް ތިބޭފުޅުން ރާވާފަ ވަނީ އަދި މި އަޅުމެންނަށް ބޮޑަށް ފެނިގެން މިދަނީ މި މައުލޫމާތު ވެސް ޚަބަރުތަކުން ލިބިގެން މިދަނީ ފިރިހެނުން ދެއްތޯ މި ތިބޭ ކަމަށް. ކިހާވަރަކަށް އަންހެން ބޭފުޅުން، މި އަންހެނުން ފެނިގެން ދޭތޯ މީގެ ތެރެއިން؟ އާދެ، ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެން މިހާރު މި ވޭތުވެދިޔަ ހަތަރު ވަރަކަށް ދުވަސް ތެރޭގަ އަޅުގަނޑުމެންނަށް މި ނެޝަނަލް ޑްރަގް އޭޖެންސީ އިން އެ ގެންދެވި މި އޮޕަރޭޝަންގަ ފާހަގަކުރެވިގެން ދިޔަ ހަމަ ފުދޭވަރަކަށް މި އެ ބޭފުޅުން އެ ޓީމުން އެ ސަރަހައްދުތަކަށް ގޮސް އެ ފަރާތްތަކާ ވާހަކަ ދައްކައިގެން އެ އެއްބަސްވުމަކާ އެއްކޮށް މި ގެނެވެނީ. އިނގޭތޯ އެ ފަރާތުން ވެސް އެ ބޭނުން ވެގެންނާ އެއްކޮށް. ދެން މީގަ ތި ވިދާޅުވިހެން ފިރިހެނުންނެކޭ އެއްގޮތަށް ހަމަ އަންހެނުން ވެސް އެބަ އެހީތެރިކަން ބޭނުންވޭ، ފަރުވާ ބޭނުންވޭ. މިހާ ހިސާބަށް ދިޔައިރު އަޅުގަނޑުމެންނަށް މި ކުރެވުނު މަސައްކަތަކީ ޑިޓޮކްސް ފަރުވާޔަށް ހަމަ ދޭން ޖެހޭ ހައި ރިސްކް މީހުން އެ ފަރުވާޔަށް ގެނައުން. ދެން އެއާ އެއްކޮށް އަޅުގަނޑުމެންނަށް މިހާރު 13 މީހުންގެ ތެރެއިން އަޅުގަނޑުމެންނަށް އަންހެނުން ވެސް އެބަ ފާހަގަ ކުރެވިފަ، އެ ފަރާތްތައް ވެސް ހަމަ އެއްބަސްވެގެން އެ ފަރުވާޔަށް ދިއުމަށް ފޮނުވިފަ ވަނީ. ދެން މިހާރު އަންހެނުންނަށް ހާއްސަކޮށްގެން ހަމަ ވަގުތީ މި ހިޔާގަ އެ ތަނެއް އަޅުގަނޑުމެން ހެދުމުގެ މަސައްކަތް ވެސް އެބަ ކުރަން. ދެން އޭގެ އިތުރަށް ކުރިން ވެސް ދެންނެވިހެން މަސްތުވާ ތަކެތީގެ ޝިކާރައަކަށް ވެފައިވާ ހަމަ މި ޑިޓޮކްސް ފަރުވާ ބޭނުންވާ ފަރާތްތަކަށް އެ ހިދުމަތް ފޯރުކޮށްދެމުން ދާއިރު އަންހެނުންނަށް އަޅުގަނޑުމެން މި މިހާރު މިހާރަށް ފޯރުކޮށްދެމުން ވަނީ އަނެއް މި ހިމަފުށީގަ ގާއިމްކޮށްފައި ޑްރަގް ޓްރީޓްމަންޓް އެންޑް ރިހެބިލިޓޭޝަން ސެންޓަރއިން އެ ފަރާތްތައް ފޮނުވައިގެން އެ ފަރުވާ ދިނުމުގެ ކަންތައްތައް އަނެއް އެންޑީއޭއިން އެ ކުރަމުން ގެންދަނީ މި ވަގުތު. ދެން މި އަޅުމެންނަށް މި ދެންމެ ސުވާލުގެ ހާއްސަ ގޮތެއްގަ މި މަސްތުވާތަކެތީގެ މި މައްސަލަތައް ހުރިކަން ސިޓީ ކައުންސިލުން ވެސް ފާހަގަކޮށްފި. ދެން އަޅުން ހިތަށް އަރާ މިގޮތަށް މި މަސްތުވާތަކެތީގެ މީހުން ހުރިކަން އަޅުމެންނަށް ހަބަރުތަކުން ވެސް ގިނައިން އިނގެން މި ދާއިރު، މި ފަރާތްތަކަށް މި ޕްރޮގްރާމްތަކުގެ ތެރެއިން ނޫނަމަ ކިހާ ވަރެއްގެ ލުއިތަކެއް ނޫނަމަ އެބޭފުޅުން އެ ދިމާވެފައިވާ މައްސަލަތަކުން ކިހާވަރަކަށް އެކަންކަން ހައްލު ކުރެވިގެން ދާނެތޯ މިފަދަ ޕްރޮގްރާމެއްގެ ސަބަބުން ސިޓީ ކައުންސިލުން ކިހިނެއްތޯ މިކަމާ ދެކެނީ؟ އަޅުމެން މި ދެކެނީ ކުރިން ވެސް އަޅުން ފާހަގަކުރި ގޮތަށް ހުސް ރަނގަޅު މީގެން ފާހަގަވި އިނގޭތޯ. އެހެންވީމަ ދެން އެ ހުރިހާ ރަނގަޅަކާ އެކީގަ އަޅުމެން ފެށީމަ މި ކުދިންނަށް ރަނގަޅު ގޮތްތަކެއް ވެގެން ދާނެ. ދެން މި ކުރިން ވެސް އަޅުން ވާހަކަ ފާހަގަކުރި ގޮތަށް މި ވައްކަން ހަމަ ވަރަށް ބޮޑަށް އިތުރުވޭ މި ކުދިން އުޅޭއިރު އިނގޭތޯ. މިސްކިތްތަކުން ވެސް ހަމަ ވަރަށް ގިނަ އެއްޗެހި ގެއްލޭ. ޚާއްޞަކޮށް ފަންކާޔާ ބޮއްކާ މިކަހަލަ އެއްޗެހި. ދެން ބައެއް އެއްޗެހި އަޅުގަނޑުމެންނަށް ޕޮލިސް މެދުވެރިކޮށް މި ހޯދޭ. އެހެންނަމަވެސް ބައެއް އެއްޗެހި ނުއެއް ހޯދޭ. ދެން އެ ބައިތައް ވަރަށް އިތުރު އަޅުމެން ހަމަ ވަރަށް ގިނައިން އަނެއްކާ އަލުން ބަހައްޓަން ޖެހޭ ފަންކާޔާ އެއްޗެހި. ދެން މި ޕްރޮގްރާމުގެ ސަބަބުން އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ކުދިން އަނބުރާ މުޖުތަމަޢަށް މީގެން ހަމަ ރަނގަޅު ޕަސެންޓެއް ގެނެވޭނެ އިނގޭތޯ. އެހެންވީމަ ދެން މި ޕްރޮގްރާމާ ދޭތެރޭ ދެން އެހެނިހެން ފަރާތްތަކުން ދައްކާ ވާހަކައިގެ އިތުރަށް، ގަބޫލު ކުރުމުގެ އިތުރަށް އަޅުގަނޑު އެދެނީ ހަމަ ކަމާ ބެހޭ ފަރާތްތަކުން މީގެ މައުލޫމާތުތައް ހޯއްދެވުން. އާއިލާތަކުން ވެސް ހުރެދާނެ ކަންބޮޑުވުން އިނގޭތޯ ކިހިނެއްބާ މި ވަނީ. އެހެން ވެއްޖިއްޔާ ހަމަ މި ކަމާ ބެހޭ ފަރާތްތަކާ ގުޅުއްވައިގެން ސާފު މައުލޫމާތު ހޯއްދަވާ މި ޕްރޮގްރާމާ ބެހޭ ގޮތުން ގޮތެއް ނިންމެވުން. ދެން އަޅުގަނޑުމެން މިދެންނެވި މާލެ ސިޓީ ކައުންސިލުން ދެކެނީ މީ ހަމަ ވަރަށް ފައިދާ ހުރި ރަނގަޅު ޕްރޮގްރާމެއް. ދެން އަޅުމެންނަށް މި ޕްރޮގްރާމަކީ ފެނިގެން މިދަނީ ހަމަ ވަގުތީ ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމުގެ ޕްރޮގްރާމެއް ގޮތުގަ. ދެން ތަފާތު މައްސަލަތަކުގަ ތިބި ކުދިން ތިބުމާއެއްކޮށް، އެ ކުދިން އެކަންކަމުން މި ސަލާމަތްކޮށް، އަނބުރާ މުޖުތަމަޢަށް ގެނައުމަށް ކޮންކަހަލަ ޕްލޭންތަކެއްތޯ ރޭވިފަވަނީ؟ އާދެ، ކުރިން ވެސް ފާހަގަކޮށްލިހެން އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަމުން ގެންދާއިރު، ހަމައެކަނި އެ ކުދިންނަށް ބޭނުންވާ އެހީތެރިކަން ނޫނީ، އަސާސީ ބޭނުންތައް ފުއްދާލުމެއް ނޫނީ، އެ މީހުންނަށް ބޭނުންވާ އަސާސީ ޚިދުމަތްތައް ފުއްދާލުމެއް ނޫނޭ. އެ ފަރާތްތައް އަނބުރާ މުޖުތަމަޢަށް ގެނައުމަށްޓަކާ ކުރަންޖެހޭނެ ހުރިހާ ކަމެއް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މި ޕްރޮގްރާމްގެ ތެރެއިން ކުރަމުން ދާނަން. ތި ވިދާޅުވި ގޮތަށް މިސާލަކަށް ވަޒީފާގެ ފުރުސަތު ހޯދާ ދިނުމަށްޓަކާ ނޫނިއްޔާމު ވަކި އުޖޫރައެއް ދީގެން ވެސް މި ފަރާތްތަކަށް އާމްދަނީ ލިބޭނެ ގޮތެއް ހެދުން ވެސް އެ އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގެ ތެރެއިން ކުރިއަށް ގެންދާނެ ކަމެއް. ދެން އެގޮތުން މިހާރު އަޅުގަނޑުމެން ވާނީ ދާދި ފަހުން ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކަކާ އެއްކޮށް މަޝްވަރާ ކުރެވިފަ، މި ޕްރޮގްރާމްގެ މި މައުލޫމާތު ވެސް ހިއްސާ ކުރެވިފަ. ދެން ނަމަވެސް އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން މި ދަނީ މިސާލަކަށް މި ނެގޭ ގިނަ ފަރާތްތަކަކީ މަސްތުވާތަކެތީގެ އެ މާހައުލުގަ ނޫނިޔާ މި ޝިކާރައަކަށް ވެފަވާ ފަރާތްތައް ކަމަށް ވަންޏާ ވާތީ، އެ ފަރާތްތަކަށް ބޭނުންވާނެ ފުރަތަމަ ފަރުވާ އަދި ދެން އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްފަހު، ދެން އެ ފަރާތްތަކުގެ ހުރި ހުނަރެއް ބިނާކޮށް ވަޒީފާގެ ފުރުސަތު ހޯދާދިނުމަށް މަސައްކަތްކުރުން. ދެން އެއާ އެއްކޮށް މި ކޮންޓިނިއަސްލީ ނޫނިޔާމު އަޅުގަނޑުމެން ހަމަ މަޝްވަރާ ކުރަމުން ގެންދާނަން ވަޒީފާ ދޭ ފަރާތްތަކާވެސް، މިފަދަ ފަރާތްތައް ބަލައިގަތުމަށް. އެއީ ފަހަރުގަ ހުރެދާނެ ހަމަ މި ތައުލީމީ ގޮތުން އެހާ ރަނގަޅު ނޫން، އެހެންނަމަވެސް ހުނަރު ލިބިފަވާ ފަރާތްތައް. އެހެންވެ، އެ ފަރާތްތައް ބަލައިގަނެގެން އަޅުގަނޑުމެން އެންމެން އެއްކޮށް މަސައްކަތްކޮށްގެންކަން މިފަދަ އަނެއް މި މައްސަލަޔަކުން މުޖްތަމަޢު އަރައިގަނެވޭނީ. އެހެންވެ، އެއީ އަޅުގަނޑުމެން ކުރަމުން ގެންދާނެ ކަމެއް. ދެން އަޅުމެންނަށް ފެނިގެން ދޭ ދެއްތޯ މިގޮތަށް ތިބޭ މީހުން، ހާއްސަ ގޮތެއްގަ ދެން މަގުމަތިވެފަ މި ތިބޭ މީހުން، ތި ސިޓީ ކައުންސިލް ތި ފާހަގަކުރި ގޮތަށް މި ވައްކަމުގެ މައްސަލަތަކާ އެކަންކަން ފެންމަތިވީމަ، އަޅުމެންނަށް ފެނިގެން ދޭ ހަމަ އާންމުންގެ ފަރާތުން މި އެމީހުންނަށް މި ފުލުހުންނަށް ހަވާލުކުރުމުގެ ކުރިން އަދަބު ދޭ ކަހަލަ މަންޒަރުތަކެއް ވެސް ފެނިގެން ދޭ. އެކަހަލަ ކަންތައްތައް ސިޓީ ކައުންސިލަށް ކިހާވަރަކަށްތޯ ފާހަގަވެފަ ވަނީ؟ އަދި މިކަހަލަ ޕްރޮގްރާމެއް ސަރުކާރު މި އިދާރާތައް ގުޅިގެން ކުރިއަށް ގެންދާއިރު، އެގޮތަށް ދިމާވާ މި ކަންތައްތަކާ ގުޅިގެން ކޮބައިތޯ ރައްޔިތުންނަށް ސިޓީ ކައުންސިލުން ދެއްވަން ބޭނުންފުޅުވާ މެސެޖަކީ؟ ކޮން ގޮތަކަށްތޯ އަމަލު ކުރަންވީ؟ އަޅުގަނޑުގެ މެސެޖަކީ ހަމަ ވަރަށް ކުރުކޮށް ދަންނަވަންޏާ ގާނޫނު އަތަށް ނަންގަވައެއް ނުވާނެ. އެއީ އޮންނަ ގޮތެއް ނޫން. މި ކުށްކުރުމާ އެކަންކަން މުޖްތަމަޢުގަ އޮންނާނެ. ކުށްކުރީމާ އެ ކަންކަން ބެލުމަށްޓަކާ މުއައްސަސާތައް އެބަހުރި ހަދާ، ގާނޫނުތައް އެބަހުރި. އެހެންވީމަ އެ ގާނޫނީ އެ ހަމަތަކުގެ މަތިން އަޅުގަނޑުމެން ހަމައިން އަޅައިގެން ނޫނީ އެއްވެސް ކަމެއް ކުރައްވައިގެން ނުވާނެ. އަމިއްލަ ގޮތް ނިންމެންޏާ އަޅުގަނޑުމެން ފަނޑިޔާރުގެތަކެއް ވެސް ބޭނުންވެސް ނުވާނެ. އެހެން ނޫންތޯ؟ އެހެންވީމަ އެ އަމިއްލަ ގޮތް ނުނިންމޭނެ. މި ތިމާ ކިތަންމެ ހިތްހަމަނުޖެހޭ ކަމެއް ވެސް ހިނގާފާނެ އަނެކާގެ ފަރާތުން. އެހެންވީމަ އެ ކަންކަން ކޮންޓްރޯލް ކުރުމަށްޓަކާ އެބަ ހުރޭ މި މުއައްސަސާތައް. އެ މުއައްސަސާތަކުގެ ތެރެއިން އަޅުގަނޑުމެން މި އޮންނަ ގާނޫނީ ހުދޫދުގެ ތެރެއިން އަޅުގަނޑުމެން އެއްވެސް ހާލެއްގަ މާލެ ސިޓީ ކައުންސިލުން ގަބޫލުކުރާ ކަމެއް ނޫން. އެއީ އަމިއްލައަށް މި މިސާލަކަށް ފިހާރައަކުން ވައްކަން ކުރި، އަމިއްލައަށް އެތަނުގަ އެ ހުކުމް ތަންފީޒު ކުރުމުގެ ގޮތުން އޭނައަށް އަނިޔާ ކުރުމާ އެއީ އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެން ގަބޫލުކުރާ ކަމެއް ނޫން. އަދި މާލެ ސިޓީ ކައުންސިލުން ތަރުހީބު ދޭ ކަމެއް ވެސް ނޫން. އޭނަ މި ކަމާ ބެހޭ ފަރާތަށް އަންގަން ޖެހޭނެ. އަޅުގަނޑުމެން ވެސް މިސްކިތްތަކާ މި ތަންތަނުން މީހުން ފެނުނީމާ ކަމާ ބެހޭ ފަރާތަށް އަންގަނީ. އަޅުގަނޑުމެން އެމީހުންނާ ވާހަކަ ދައްކަން އިނގޭތޯ ސުލްހަވެރިކަމާއެކީ. އެއްވެސް ހާލެއްގަ ގަދަބާރުން އަޅުގަނޑުމެން ނުވެސް ނެރޭ. ހަމަ ކަމާ ބެހޭ ފަރާތަށް އަންގައިގެން އެބޭފުޅުން ވެސް ވަޑައިގެން ހަމަ ވާހަކަ ދައްކަނީ. އެކަހަލަ ގޮތަކަށް އޮންނަ ކަމެއް މީ. ޖެންޑާއިން ދެންމެ ފާހަގަކުރެއްވި ގޮތަށް މީގަ މި އަޅުގަނޑުމެން އެސެސްމެންޓު ހެދީމަ އެނގޭނީ އެ މަޖުބޫރީ ހާލަތްތަކެއް ހުންނަ ހަމަ ރަނގަޅު ކުދިން ވެސް މީގެ ތެރޭގަ ތިބެދާނެ. އިނގޭތޯ؟ އެކުދިންނަށް އަނބުރާ އައުމުގެ ފުރުސަތު ވެސް މި ލިބެނީ އަޅުގަނޑުމެން އެކުދިންގެ ހިތާ ސީދާ ގުޅިގެން އެ ވާހަކަތައް ދެކެވިގެން އެކަން ވާނީ. އެހެން އަޅުގަނޑުމެން ތަރުހީބު ދޭ ކަމެއް ނޫން. އެ ކޮށްގެން ވާނެ ކަމެއް ވެސް ނޫން. ދެން މިފަދަ ޕްރޮގްރާމެއް ކުރިއަށް ގެންދާއިރު ހަމަ ވަރަށް ބޮޑެތި ޚަރަދުތަކެއް ވެސް ދާނެ ދެއްތޯ؟ ދެން އެކި އެކި ފަރާތްތައް ގުޅިގެން ކުރިއަށް ގެންދާއިރު ކޮބައިތޯ ކިހިނެއްތޯ ފާހަގަކުރެވެނީ މި އެކަށީގެންވާ ރަނގަޅު ބަޖެޓެއް ލިބިފަތޯ ވަނީ؟ އާދެ، އަޅުގަނޑުމެން މި ވަގުތީ ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމުގެ މަސައްކަތް ކޮވިޑް ތެރޭގަ ކުރަމުން ދިޔައިރު ހަމަ ކޮވިޑާ ގުޅިގެން ދެން އަންނަ މި ނަތީޖާ ނޫނިޔާމު ދެން ފެންނަ މައްސަލަތަކާވެސް އެ ހައްލުކުރުމަށްޓަކާ މަސައްކަތް ކުރުމަށް އަޅުގަނޑުމެން އޭރުގެ ހަމަ މި ޕްރޮޕޯސަލް ހުށަހަޅައިގެން އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ނޫނީ މާލީ އެހީތެރިކަން ލިބިފަ ވަނީ. އިނގޭތޯ؟ އެއްފަރާތަކީ އަޅުގަނޑުމެން ކެނެޑިއަން ސަރުކާރުން، ކެނެޑާ ސަރުކާރުން ލިބުނު މާލީ އެހީތެރިކަން. ދެން މިއާ އެއްކޮށް އަޅުގަނޑުމެން އޭރުގަ ވަގުތީ ބޯހިޔާވަހިކަން ފޯރުކޮށްދެމުން ދިޔައިރު އޭގެން ވެސް އަޅުގަނޑުމެން ޚަރަދު ކުރިން. އަދި އެއާއެއްކޮށް މިހާރު ވެސް މި ހަމަ އެއާ ގުޅިގެން އަދި މަގުމަތި ވެފައިވާ ނޫނީ ބޯހިޔާވަހިކަން ބޭނުން ވެގެން، ކާބޯތަކެތި ބޭނުން ވެގެން، އަސާސީ ބޭނުންތައް ނުފުއްދިފަ ތިބި ބަޔަކަށް އަޅުގަނޑުމެން މި އެހީތެރިވަނީ ހަމަ އެ ފަންޑްގެ ދެން ބާކީ އޮތް މި ފައިސާއިން އިނގޭތޯ. ދެން އެއާ އެއްކޮށް ކުރިން ވެސް ފާހަގަ ކުރިހެން އެކި މުއައްސަސާތައް ގުޅިގެން މަސައްކަތް ކުރާ ކަމުގެ ނަތީޖާ އަސްލު ހަގީގަތުގަ މި ކުރިއަށް ފަސޭހަކަމާއެކު ގެންދިއުމަށް ބާރެއް ލިބުން. މިސާލަކަށް ރެޑް ކްރެސެންޓުން އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ އެފަރާތްތަކަށް ކާބޯތަކެތި ކާންދިނުމުގެ ކަންތައްތައް ހަމަޖެހިގެން ދިޔުން އެއީ ހަމަ ވަރަށް ބޮޑު ފަސޭހައެއް. އެއާއެކު މި އަޅުގަނޑުމެން މިސާލަކަށް ގުޅީފަޅަށް ގެންދާ ފަރާތްތަކަށް އެ ޓްރާންސްޕޯޓް ދަތުރުފަތުރު ކުރުމުގެ ކަންތައްތައް ހަމަޖައްސާ ދިނުމަށް މި މޯލްޑިވްސް ޕޮލިސް ސަރވިސަސްއާ މަޝްވަރާ ކުރެވިގެން މި ގެންދާ ގެންދިއުމަކީ އަޅުގަނޑުމެންނަށް ލުޔެއް ލިބޭނެ ކަމެއް. ދެން އަދި އޭގެ އިތުރަށް އެ ތަން މިހާރު ކޮންމެ ތަނެއްގަވެސް ހަމަ މި ހާލަތުގަ ނޫނީ މި ތިބި ފަރާތެއް ނޫނިޔާމު ރައްކާތެރިކަން ބޭނުންވާ، އަދި މިސާލަކަށް ކުށުގެ ވެށިން ވެސް ނަގާ ނޫނިޔާމު ކުށުގެ މާހައުލުގަ އުޅެފަ ވަންނާނެ ތަނެއް ނެތި ތިބި ފަރާތްތަކަކަށް އެ ބޭނުންވާ ސެކިއުރިޓީ ހަމަޖެއްސުން ވެސް އެ ހަމަ ލިބޭ ހަމަ ވަރަށް ބޮޑު އެހީތެރިކަމެއް. ދެން އެއާ އެއްކޮށް، ހާއްސަކޮށް މަސްތުވާތަކެތީގެ މި ފަރުވާ ބޭނުންވާ ކުދިންނަށް އެ ބޭނުންވާ ހިދުމަތްތައް ފޯރުކޮށްދިނުން އެންޑީއޭއިން އެ ކުރައްވާ ކަމަކީ އެ ހަމަ ވަރަށް ބޮޑު، ވަރަށް ބޮޑު މަސައްކަތެއް އިނގޭތޯ. އެހެންމަ މީގަ މި ހުރި ވަސީލަތްތައް މި ބޭނުން ކުރެވެނީ އެ ބައެއްގެ ހުރި މިންވަރަކުން. އެހެންމަ އަޅުގަނޑުމެންނަށް ވަކި ހާއްސަ ބޮޑު ބަޖެޓެއް ލިބިގެންނެއް ނޫން. އެހެން ނަމަވެސް އަޅުގަނޑުމެންގެ އަތުގަ މިވަގުތު ހުރި އަނެއް އެހީތެރިކަމަކާ މި ރިސޯސަސް ބޭނުން ކޮށްގެން އަޅުގަނޑުމެން މި ފަށައިގެން މިއުޅެނީ. އެއީ މިކަން ނުފައްޓަ ދިގުދަމާ ނޫނިއްޔާމު މިކަން އަދި މަޑުކޮށްލައިގެންނެއް އަޅުގަނޑުމެންނަކަށެއް ނެތް އަނެއް ތިބެވޭކަށް. މިކަމަށް ހައްލެއް ގެންނަން ޖެހޭ. އަޅުގަނޑުމެން މަޝްވަރާ ވެސް ކުރެވިއްޖެ، އުސޫލުތަކެއް ވެސް ހެދިއްޖެ، މި އެއާ އެއްކޮށް އަމަލު ކުރުން މިހާރު މި ފެށިފަ މިއޮތީ. އެހެންމަ މިހާރު އަޅުގަނޑުމެން މި ފެށި މަސައްކަތުގެ ނަތީޖާ ހަގީގަތުގަ ފެނިގެން ދާނެ ދުވަސްކޮޅަކުން. މިހާރުވެސް އަޅުގަނޑުމެންނަށް މި ސޯޝަލް މީޑިއާއިން ފާހަގަކުރޭ މިސާލަކަށް ރަށަށް ނުދެވި ހުރި މީހަކު އެބަހުއްޓޭ ނޫނިއްޔާމު މި މާރުކޭޓް ސަރަހައްދުން ކައިގެން އުޅޭ. އެހެން އެކަހަލަ ފަރާތްތަކަށް ކޮންމެސް ވަރެއްގެ ސަމާލުކަމެއް ދީގެން އެހީތެރިކަން އެ ބޭނުންވަނީ ކޮން އެހީތެރިކަމެއްކަން ފާހަގަކޮށް އެހީތެރިކަން ފޯރުކޮށްދެވިގެން ދިޔުން ވާނީ ހަމަ ގައިމުވެސް އަޅުގަނޑުމެންނަށް މީގެން ރަނގަޅު ރަނގަޅު ނަތީޖާއެއް ދެއްކޭނެ ކަމަކަށް. އެހެން ވަކި ހާއްސަ ބަޖެޓެއް އޮވެގެން ނޫން. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ހުރި ވަސީލަތްތަކަކާ އެއްކޮށް މި މަސައްކަތް ކުރަމުން މި ގެންދަނީ. ދެން މި އަޅުން ހަމަ ކުރިން ސިޓީ ކައުންސިލަށް ވެސް އަމާޒު ކުރި ސުވާލު މިގޮތަށް މި މުޖުތަމަޢުގަ މި ބިކަވެފަ ތިބޭ މީހުންނަށް މި މީހުން އެ ކުރާ ކަމެއްގެ ސަބަބުން ދެއްތޯ ދިމާވާ މައްސަލަތައް މި ހައްލު ކުރުމަށް ޖެންޑަ މިނިސްޓްރީން މި ކުރިއަށް ގެންދާ ޕްރޮގްރާމް ސަބަބުން މި ކިހާ ވަރެއްގެ ކުރިއެރުންތަކެއްތޯ ލިބިގެން މިދަނީ. އަދި ކޮބައިތޯ މިނިސްޓްރީން އެގޮތަށް މިސާލަކަށް އެގޮތަށް ތިބޭ މީހުންގެ ސަބަބުން އެ ދިމާވާ މައްސަލަތަކާ ގުޅިގެން މިފަދަ ޕްރޮގްރާމެއް ހިންގާއިރު މިނިސްޓްރީން ދެއްވަން ބޭނުންފުޅުވާ މެސެޖަކީ ކޮބައިތޯ އާންމު ފަރާތް؟ އާދެ، އަޅުގަނޑުމެން ބޭނުންވަނީ މިހާރު ތި ވިދާޅުވި ގޮތަށް މިސާލަކަށް މި ޕްރޮގްރާމް ފެށުމާ އެއްކޮށް ހަމަ ބޭނުންވެގެން ތިބެދާނެ އަޑުއަހާ، މި ޕްރޮގްރާމް އަޑުއަހާ، އަނެއް މި ބަލަން ތިބޭ ބޭފުޅުން ވެސް މި ކޮން ގޮތަކަށްތޯ ތިމަންނަމެންނަށް މިސާލަކަށް އެބަހުއްޓޭ މިވެނި ތަނެއްގެ މިވެނި ސަރަހައްދެއްގަ އެހީތެރިކަން ބޭނުން ވެގެން އުޅޭ ފަރާތެއް. އަޅުގަނޑުމެންގެ 1421 އަޅުގަނޑުމެން މިހާރުވެސް ހަމަ އެ ސޯޝަލް ވޯކަރސުން މަސައްކަތް ކުރަމުން ގެންދާނެ. އެއާ އެއްކޮށް އެ ފަރާތްތަކަށް އަޅުގަނޑުމެން ދޭން ބޭނުންވަނީ މި ފުރުސަތުގެ ބޭނުން ހިފައިގެން ރަނގަޅު ވުމަށް ނޫނިޔާ މި ހާލަތުން ރަނގަޅު ހާލަތަކަށް މި ބަދަލުވުމަށްޓަކާ މި ޕްރޮގްރާމްގަ ބައިވެރިވެގެން މި އެ ދެވޭ ހިދުމަތްތައް ބަލައިގަނެގެން މި އަނބުރާ ރަނގަޅު މީހެއް ގޮތުގަ މުޖުތަމަޢަށް ނިކުތުމަށް ހިތްވަރެއް އެބަ ލާންޖެހޭ. އާއިލާއިން ވެސް އެބަ ހިތްވަރެއް ދޭންޖެހޭ. އާއިލާއިން އަދި ނޫނިޔާ މުޖުތަމަޢު ވެސް ގަބޫލުކުރަންޖެހޭ. މިފަދަ ފަރާތްތައް މިސާލަކަށް ދައުލަތުން މި ޕްރޮގްރާމެއް ހިންގާފަ އަދި އެ މުޖުތަމަޢަށް ނެރުނީމަ މީ ރަނގަޅު މީހެއް ކަމަށް އެމީހާޔަށް ފުރުސަތެއް ދިނުން. އެއީވެސް ހަމަ ކުރަން ޖެހިފަ އޮތް ކަމެއް. ވަރަށް ގިނަ ފަހަރު ވިދާޅުވި ގޮތަށް މިސާލަކަށް ކަމެއް ދިމާވީމަ، މިކަހަލަ މިފަދަ ފަރާތްތަކަށް ނޫނިޔާމު މާރުކޭޓު ނޫނިޔާމު ތަންތަނުގަ ދިރިއުޅެމުންދާ ނޫނިޔާމު ކުށުގެ ވެށީގަ އުޅޭ ފަރާތްތަކުން ކުރާ ކަމަކުން އެމީހާޔަށް ދެން ތިބޭ މީހުން އަނިޔާކޮށްގެން އެ ލިބޭ މި ނަތީޖާ ނޫނިޔާމު އެ ނިކުންނަ ނަތީޖާ ވަރަށް ދެރަ. އެހެންމަ އިޖްތިމާޢީ ގޮތުން މި އަންނަ މައްސަލަތައް ހައްލުކޮށް، އާއިލީ ގުޅުން ހަރުދަނާކޮށް، މުޖުތަމަޢުގަ އެހުރި ރީތި އާދަތައް އަލުން އަނބުރާ ގެނެސްގެން އަޅުގަނޑުމެން އެބަ ޖެހޭ މިކަހަލަ މައްސަލަތައް ހައްލުކުރަން މަސައްކަތް ކުރަން. އެހެންމަ އަޅުގަނޑު ދެކެނީ ހަމަ އަޅުގަނޑުމެން އެންމެ މި ޓީމެއް ގޮތަށް މި މަސައްކަތް ކުރަނީ، ދެކެނީ މީގެން ހަމަ ވަރަށް ރަނގަޅު ނަތީޖާއެއް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް ދެއްކޭނެ. ދެން މާލެ ސިޓީއަކީ އަމާން އަދި ހަމައެހެންމެ ސާފުތާހިރު ތަނެއް ގޮތުގަ މި ބޭއްވުމަށްޓަކާ އެންމެ މުހިއްމު މަސައްކަތްތައް މި ކުރަނީ ހާއްސަ ގޮތެއްގަ މި ސިޓީ ކައުންސިލުން މި ކައުންސިލާ ގުޅުންހުރި މަސައްކަތްތައް ދެއްތޯ. ދެން މިފަދަ ޕްރޮގްރާމެއް ކުރިއަށް ގެންދާއިރު މީގެ ސަބަބުން ތިބޭފުޅުންގެ މަސައްކަތަށް ކިހާ ލުޔެއް ލިބިގެންދާނެތޯ؟ އަދި މިކަންކަމާ، މިފަދަ ޕްރޮގްރާމްތަކާ ގުޅިގެން މި ކިހިނެއްތޯ ތިބޭފުޅުން ފާހަގަކުރައްވާނީ، ތިބޭފުޅުންގެ މަސައްކަތަށް ކޮން ކަހަލަ ލުއިތަކެއް ލިބޭނެ ކަމަށް؟ މި އަޅުމެން ވަރަށް ކަންބޮޑުވެގެން ތިބީ އިނގޭތޯ، މާލެ ސިޓީ ކައުންސިލުން މިކަން، މި މުޖުތަމަޢުގަ މިކަންކަން އަށަގަންނަމުން ދާތީ. އެއީ މި އަޅުމެން ދެން އަޅުމެން ގަބޫލުކުރޭ އަޅުމެން އެކަނި ކުރެވޭނެ ކަމެއް ނޫން. އެހެން މިހާރު މިއޮތީ ގައުމީ ލެވެލްގަ މިކަން ޕޮލިސީއަކަށް އައިސްގެން މި އިއުލާން ކުރެވިފަ މިއޮތީ މި ޕޮލިސީ. އެހެންވީމަ މީގެ ސަބަބުން މި ފުރަތަމަ ކަމަކަށް ގަބޫލު ކުރައްވަން ޖެހިވަޑައިގަންނަވާނެ ކަމަކީ މީ އިންސާނުން. އެހެން ނޫންތޯ؟ އިންސާނުންތަކެއް އުކާލާފަ ނުބޭތިއްބޭ. އިންސާނުންތަކަށް ވެއްޖެ އަޅާލަން ޖެހޭނެ. އެމީހުންނަށް ހަމްދަރްދީއާ އޯގާތެރިކަން ދޭން ޖެހޭނެ. އެ ހުރިހާ ފަރާތަކުން ވެސް. އެހެންވީމަ އެ ދީގެން އެމީހުންނަކީ ކީއްވެގެން އުޅޭ ބައެއްތޯ ބަލައިގެން އެމީހުން އަނބުރާ މުޖުތަމަޢު ގެނައުމަށް މި ކުރާ މަސައްކަތެއް މި ކުރަނީ. އެހެންވީމަ މީ ހަމަ އަޅުގަނޑުމެންގެ މި މާލެ ސިޓީ އަމާންކޮށް އޮތުމަށް ހަމަ ވަރަށް މުހިއްމު މަޝްރޫޢެއް އިނގޭ. ދެން މި ވަރަށް މުހިއްމު ސުވާލެއް މިހެން އަޅުގަނޑަށް ހީވަނީ، މި ހުރިހާ ވާހަކަތަކަށް ދާއިރު، މިފަދަ ޕްރޮގްރާމެއްގެ ތެރެއިން ޕްރޮގްރާމެއްގެ ބޭނުން ހިފަން ބޭނުންވާ ބަޔަކު ތިބެދާނެ. އަޅުމެން މިގޮތަށް މި ޕްރޮގްރާމް ގެނެސްދޭއިރު ވެސް މައުލޫމާތު ލިބުނީ ކޮން ގޮތަކަށްތޯ އަމަލު ކުރަން ޖެހޭނީ މި ރައްކާތެރިކަމުގެ މި ޕްރޮގްރާމްގެ ބައިވެރިވާން ބޭނުންނަމަ. އާދެ، އަޅުގަނޑުމެންގެ ހަމަ އެންމެ ބޮޑު އަމާޒަކީ އެ ވިދާޅުވިހެން އެކި ސަރަހައްދުތަކުގަ މި މާރުކޭޓް ސަރަހައްދު އެ ފާހަގަކުރިހެން އިޖްތިމާޢީ މި ޕާކުތައް އަދި އޭގެ އިތުރަށް މިސްކިތްތައް މި ވަކިވަކި ސަރަހައްދުތަކެއް އެބަ ހުރޭ. އަނެއް މިފަދަ މިސާލަކަށް ވަންނާނެ ގެދޮރެއް ނެތް. މި ނިދަމުންދާ ނޫނީ ކެއުމުގެ ކަންތައްތައް ހަމަޖައްސަމުން ގެންދާ ފަރާތްތައް. މިފަދަ ފަރާތްތަކަށް އަޅުގަނޑުމެން މި ޕްރޮގްރާމް އަމާޒުކޮށްގެން މި ގެންދެވޭއިރުގަ، މި އެ ފަރާތްތަކުން އަޅުގަނޑުމެންނާ ހަމަޔަށް އައުމަށް ނޫނިޔާމު އެފަދަ ފަރާތެއް އިނގޭ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެންގެ 1421 ނަންބަރާ ގުޅުއްވައިގެން ހަމަ އެ މައުލޫމާތު ހޯދައިގެން ކުރިއަށް ގެންދެވޭނެ. އަޅުގަނޑުމެންގެ މި ކޭސް ވަރކަރސުން، ސޯޝަލް ވަރކަރސުން މަސައްކަތް ކުރަމުން ގެންދާނެ އެފަރާތްތަކާ ގުޅައިގެން އެ ބޭނުންވާ މައުލޫމާތުތައް ސާފުކޮށްދިނުމަށް. އަދި މިސާލަކަށް ހަމަ އަޅުގަނޑުމެން މި ބަލަން ޖެހޭ ކަންތައްތަކެއް ބަލާ، އެ އިޖުރާއަތުތައް މި ހަމަކޮށް، މި ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުން، ވަގުތީ ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމަށްޓަކާ އެ ފަރާތްތައް އެ ތަންތަނަށް ގެންދިއުން. ދެން އޭގެ އިތުރަށް ފަރުވާއެއް ބޭނުންވެގެން އުޅޭ ފަރާތަކަށް ވާނަމަ ހަމަ އަޅުގަނޑުމެންނާވެސް ހަމަ ގުޅަންވީ، ގުޅައިގެން މި އެކި ދާއިރާތަކާ އެއްކޮށް މަސައްކަތް ކުރެވޭތީ އަޅުގަނޑުމެންނަށް ފަސޭހަވާނެ ރެފަރަލް ހަދާ މަސައްކަތް ކުރަން. އެހެންވީމަ މި މަސައްކަތުގަ ނޫނިޔާމު މި ޕްރޮގްރާމްގަ ބައިވެރިވުމަކަށް އެއްވެސް ފަރާތަކަށް ހުރަހެއް ނެތް. އެހެންނަމަވެސް އޭގަ ބަލަންޖެހޭ މިންގަނޑުތަކެއް ވެސް އެބަހުރޭ. ހަމަ މިސާލަކަށް އެހެން ހުރެފަ ނޫނީ ރަށަށް ދިއުމަށްޓަކާ ނޫނިޔާމު އެ މީހެއްގެ އެ ހުރި ކަމެއް ނޫނީ އިޝޫއެއް ފާހަގަކޮށް އަޅުގަނޑުމެން އެ ފަރާތްތަކާ އެއްކޮށް މަސައްކަތް ކުރާނެ. މިހާރު ހަމަ އަޅުގަނޑުމެން މި ބޭނުން ވަނީ މި މާލޭގަ ބޯހިޔާވަހިކަމެއް ނެތި، ގެދޮރު ނެތި އުޅޭ ފަރާތްތަކަށް އެ ވަގުތީ ބޯހިޔާވަހިކަން ކަށަވަރުކޮށްދީ، އެ ފަރާތަށް ބޭނުންވާ އިންސާނީ ހިދުމަތް، އަސާސީ ހިދުމަތްތައް ފޯރުކޮށްދީ، އަދި އެއާ އެއްކޮށް އެ ފަރާތަކަށް ދެން އިތުރަށް ބޭނުންވާނެ މި ހިދުމަތެއް ވާނަމަ، ކަމާ ގުޅުންހުރި މުއައްސަސާތަކާ، ދާއިރާތަކާ އެއްކޮށް މަޝްވަރާކޮށްގެން އެ ފަރާތަށް އެ ހިދުމަތްތައް ފޯރުކޮށްދިނުން. ދެން ވިދާޅުވި ދެއްތޯ މިހާރު މި އެހީތެރިކަން ފޯރުކޮށްދޭ މީހުންގެ އަދަދު. ދެން ކިހިނެއްތޯ މި ޕްރޮގްރާމް ފަށައިގެން 4 ވަރަކަށް ދުވަސް ދިޔައިރު، މި ފާހަގަކުރެވޭތޯ އަދި އިތުރަށް ކިހާ ބަޔަކު ތިބި ކަމަށް އަދި އަންދާޒާ ކުރެވޭ އަދަދެއް އެބަހުރިތޯ؟ އާދެ، ފެއްޓޭއިރުވެސް މި ސިޓީ ކައުންސިލުން އެ ފާހަގަކުރެއްވި ގޮތަށް 80 ވަރަކަށް ފަރާތް ހިމެނިގެން ދާނެ މިސާލަކަށް މާރުކޭޓް ސަރަހައްދުގަ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މި އޭގެ އިތުރަށް އިނގޭތޯ އެ ވިދާޅުވި ގޮތަށް އެހެން ސަރަހައްދުތަކެއް ވެސް އެބަ މި ކަހަލަ ފަރާތްތައް ވަންނާނެ ތަނެއް ނެތި، މަގުމަތީގަ ނޫނިޔާމު އެހެން ތަންތަނުގަވެސް ނިދަމުން އެމީހުން ދާ ފަރާތްތައް އެބަ އުޅޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އަންދާޒާ ކުރެވެނީ މިހާރު މިސާލަކަށް ޖެންޑާއަށް ނޫނިޔާމުން އެންޑީއޭއަށް ނޫނީ އަދި ސިޓީ ކައުންސިލްސް މި ހުރިހާ ނޫނީ މޯލްޑިވްސް ޕޮލިސް ސަރވިސަސް ފާހަގަކުރެވުނު އަދަދުތަކަށް ބަލާފަ ގާތްގަނޑަކަށް 150އަށް ވުރެން ގިނަ ފަރާތްތައް އުޅޭނެ ކަމަށް. ދެން އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ މިސާލަކަށް ހަމަ އަދި ގެދޮރު ހުރި ނޫނިޔާމު އެ ގެޔަށް ނުވައްދައިގެން އެ އެ ވިދާޅުވި ގޮތަށް ތިބި ކުދިން ނޫނީ މީހުން ވެސް އެބަ އުޅޭ. އެހެން މިއާ އެއްކޮށް ރަނގަޅު ބަދަލެއް އަންނާނެ ކަމަށް. އެކަމަށް އޭގެ މާނަޔަކީ މިސާލަކަށް އެ ފަރާތްތަކަށް ދޭންޖެހޭ އެހެން ކަހަލަ މި އަސާސީ ހިދުމަތްތައް ނޫނިޔާމު ދޭންޖެހޭ ފަރުވާއެއް ނޫނީ ދޭންޖެހޭ ހިދުމަތަކުން އެމީހުން މަހުރޫމް ކޮށްލުމެއް ނޫން. އަޅުގަނޑުމެންނާ ހަމަޔަށް އެ ފަރާތްތައް އައިސް ނޫނިޔާ އެ މައުލޫމާތެއް ހިއްސާ ކޮށްފިޔާ އަޅުގަނޑުމެންގެ ފަރާތުން އެ ކުރަންޖެހޭ މަސައްކަތްތަކެއް ކުރާނަން އެ ފަރާތްތައް ރަނގަޅު ބައެއްގެ ގޮތުގަ މުޖުތަމަޢަށް ނެރުމަށްޓަކާ. ދެން އަޅުމެން ހަމަ މި ފަހު ބައިގެ ގޮތުން މި ދެބޭފުޅުންނަށް ފުރުސަތެއް އަރުވާނަން މި ޕްރޮގްރާމާ ގުޅޭ ގޮތުން މި އާއްމުންނަށް ދެއްވަން ބޭނުންފުޅުވާ މެސެޖާ އަދި ހަމަ އެހެންމެ މީގެ މުހިއްމުކަން ފާހަގަކޮށްލަން. އެންމެ ފުރަތަމަ ހަމަ ޔުމްނާ ފުރުސަތު. އާދެ، ހަމަ ތަކުރާރުކޮށް ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑުމެން މި މަސައްކަތް ފެށީ ހަމަ ވަރަށް، ވަރަށް ބޮޑަށް ވިސްނާފަ އަޅުގަނޑުމެންގެ މި ހުރި އެންމެ މިވަގުތަށް އެންމެ މުހިއްމު އެއް ކަމެއް މި މުޖުތަމަޢު ރައްކާތެރި، މުޖުތަމަޢުގަ ތިބި މި ހާއްސަ އެހީތެރިކަމެއް، ހާއްސަ ރައްކާތެރިކަމެއް ބޭނުންވާ ފަރާތްތަކަށް އެ ދޭންޖެހޭ ރައްކާތެރިކަން ކަށަވަރުކޮށްދީ، އެ ފަރާތްތަކަށް ދޭންޖެހޭނެ އިޖްތިމާޢީ އެހީތެރިކަން ފޯރުކޮށްދިނުން. އެހެން އަޅުގަނޑުމެން މި ފެށި މަސައްކަތް އަޅުގަނޑުމެން ބޭނުންވޭ އެ ނަތީޖާއާ ހަމަޔަށް ވާސިލްވުމަށްޓަކާ ހުރިހާ މުއައްސަސާތަކެއްގެ ވެސް އެހީތެރިކަން. އޭގެ ނަތީޖާއިން ހަގީގަތުގަ މި ގުޅިގެން މަސައްކަތް ކުރަން މި ފެށިގެން މި ދެވެނީ. ދެން އެއާ އެއްކޮށް އަޅުގަނޑު ހަމަ އިލްތިމާސް ކުރަން މުޖުތަމަޢު، އާއިލާ އަދި މި ހަމަ އާއްމު ރައްޔިތުން ވެސް މި މަސައްކަތް ހަގީގަތުގަ މީގެ މި މަގްސަދު އިނގޭތޯ އޮޅުވާ ނުލައްވާށޭ. އަޅުގަނޑުމެން މި ކުރަނީ ހަމަގައިމުވެސް މީގެ ސަބަބުން އެ ފަރާތަށްވެސް، އާއިލާތަކަށްވެސް އަދި މުޖުތަމަޢަށްވެސް އެންމެ ހަމަ ރަނގަޅަށް އެ ފަރާތަށް ބޭނުންވާނެ ހިދުމަތް ފޯރުކޮށްދިނުމުގެ މަސައްކަތެއް. އެހެންމަ މި މަސައްކަތުގަ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ހުރިހާ ފަރާތްތަކެއްގެ އެއްބާރުލުމާ އެހީތެރިކަން ބޭނުންވަނީ. ކޮބާތޯ ސިޓީ ކައުންސިލުން ފާހަގަކޮށްލަން ބޭނުންވާ މުހިއްމު ކަންތައްތައް؟ އާދެ، އަޅުގަނޑު ވެސް ދަންނަވާލާނީ މި ޕްރޮގްރާމާ ބެހޭ ގޮތުން. ހަމަ އިނގޭތޯ. މިސާލެއްގެ ގޮތުން ދަންނަވަންޏާ ކުރީގެ ރެންޓަލްސް ހުރި ތަނުގަ މި ބޮނޑިބަތް ޕާކޭ ކިޔާ ތަން. ކުޑަ ކުޑަ ފުރާޅުކޮޅެއް ލާފަ އިންނަ ތަނުގަ ހުންނަ މި ސިމެންތި އައްޓެއް މަތީގަ މި ބޯކަރު ދޮސްގަނޑެއް އަޅައިގެން ކުއްޖަކު ނިދަނީ. ވަށައިގެން ހުންނަ ގެތަކުގެ 10 ވަނަ ބުރިން، 13 ވަނަ ބުރިން އަޅުގަނޑުމެން ހަމަ ގޮސް އަރާމުގަ މި ނިދާލަނީ. ދެއްތޯ؟ އަޅުގަނޑުމެންގެ ވާހަކައަކީ މިތަނުގަ މި ނިދާ ކުއްޖާ ޖެހޭ އަޅާލަން. މި ޖެންޑަ މިނިސްޓްރީން އަނެއް ސަރުކާރުން އިއުލާން ކުރެއްވި ޕޮލިސީއަކީ އެއީ. އޭނައަށް އަޅާލުން. އިނގޭތޯ؟ އެހެންވެ މި ޕްރޮގްރާމް އޮޅުވާ ނުލައްވާ. މީނަ މިތަނުން ނަގާގެން އޭނަ ބޭނުންވާ އަސާސީ ހައްގު ކަށަވަރު ކޮށްދިނުން. އެހެންމަ ޕްރޮގްރާމާ ދޭތެރޭ ރަނގަޅަށް ވިސްނާވަޑައިގެންފަ އަޅުގަނޑުމެން ކުރެން އަދި މި ކަމާ ބެހޭ ފަރާތްތަކުން މައުލޫމާތު ހޯއްދަވައިގެން މި ޕްރޮގްރާމާ ދޭތެރޭ މި އެއްޗެއް ވިދާޅުވުން އާއްމުންގެ ފަރާތުން ވެސް. އެއީ އަޅުގަނޑު އެދޭ ގޮތަކީ ޕްރޮގްރާމް އޮޅުވާ ނުލެއް. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެބޭފުޅުންނަށް އަޅުމެން ޕްރޮގްރާމަށް ވަޑައިގެން ތި ހިއްސާކޮށްދިން މައުލޫމާތަށްޓަކައި. އާދެ، ރާއްޖެމެދު މި ޕްރޮގްރާމުގަ ހަމަ ތިބޭފުޅުންނަށް މި ޖެންޑަ މިނިސްޓްރީއާ ސަރުކާރުގެ އެކި އެކި އިދާރާތައް ގުޅިގެން މާލެ ސިޓީގަ މި އަޅާލުމާ އެހީތެރިކަން ބޭނުންވެފައިވާ ފަރާތްތަކަށް މި އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް ކުރިއަށް މިގެންދާ ޕްރޮގްރާމާ ގުޅޭ ގޮތުންނާ އަދި މި ޕްރޮގްރާމްގެ ކަންތައްތައް ކުރިއަށްދާ ގޮތާ ގުޅޭ ގޮތުން ހާއްސަކޮށް ޖެންޑަ މިނިސްޓްރީން މި ކުރިއަށް ގެންދާ މަސައްކަތްތަކާ އަދި ހަމައެހެންމެ މާލެ ސިޓީން މި ކުރިއަށް ގެންދާ މަސައްކަތްތަކާ ގުޅޭ ގޮތުން ހަމަ ތިބޭފުޅުންނަށް، މާލެ ސިޓީ ކައުންސިލުން މި ކުރިއަށް ގެންދާ މަސައްކަތްތަކާ ގުޅޭ ގޮތުން ތިބޭފުޅުންނަށް ހަމަ މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެންދިޔަ ކަމުގެ އުއްމީދުގަ އަޅުމެން ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް. އާންމު ދިރިއުޅުމަށް ބޭނުންވާ ގިނަ ތަކެތި އެއްތާކުން ހޯއްދެވުމަށް ފަތަހަ ހިޔާރުކުރައްވާ. ތަފާތު ވައްތަރުގެ ބަދިގެ ސާމާނު. ދިވެހި އުފެއްދުންތައް. އާންމު ދިރިއުޅުމަށް ބޭނުންވާ ތަކެތި. އެކި ސައިޒުގެ ކެރަމް ބޯޑް، އަލަށް ތައާރަފްކުރާ ހަމީހުންނަށް ކުޅެވޭ ހެކްސަގަން ޑިޒައިންގެ ކެރަމް ބޯޑް. ފޮތިބަޔާ ބޮޑު ފޮތި ހިލޭ. ނެތް އެއްޗެއް ނެތް. އެ ޖައުފަރުގެ އޮތީ ނާފިޒުގެ ޕެކެޓުގެ ކަން ހުޅުވާފަ. ގޮމަ ބޯން ހުރި ޕެކެޓުގެ ކަން ހުޅުވާފަ. އަދި ވަހިއްތަމެންގެ އޮތީ ދެމަންޖެ ބޯން ހުރި ޕެކެޓުގެ ކަން ހުޅުވާފަ. އަހަރުމެންގެ އޮތީ ރޫޔާ ބޯން ހުރި ޕެކެޓުގެ ކަން ހުޅުވާފަ. ދެން ކޮބާ މަގޭ ޕެކެޓު؟ އިންޑޯ މިލްކް ޕެކެޓެއް ބައްލަވައިގަނެގެން 1000 ރުފިޔާގެ ފައިސާ އިނާމު ލިބުމުގެ ފުރުސަތު. މި ޕްރޮމޯޝަން ކުރިއަށްދާނީ 1 އޮގަސްޓުން 31 ޖެނުއަރީ 2021ގެ ނިޔަލަށް. އަވަހަށް އިނާމު ލިބިގަތުމަށްޓަކާ ޕެކެޓް ހިއްޕަވައިގެން އެމްޔޫ ސްޓޯރަށް ވަޑައިގަންނަވާ.